প্রচণ্ড শীত সিলেটে, এই শীতেও গরম খবর নিয়ে হাজির আপনাদের দরবারে। দর্শক, প্রাইম সিলেট থেকে সবাইকে শুভেচ্ছা জানাচ্ছি। সময় আর মাত্র একদিন, একদিনর পণ্য মেলা থেকে আপনার প্রয়োজনীয় জিনিস কিনুন, ইলেকট্রনিক্স প্রোডাক্ট কিনুন, 20 তনে 45% ডিসকাউন্টে। অর্থাৎ আমাদের প্রবাসী মুকিত ভাই সিলেট সহ পুরো বাংলাদেশকে চ্যালেঞ্জ করেছেন এই সময়ে যে এমন ডিসকাউন্টে বর্তমান অবস্থায় কোম্পানিও দিতে পারছে না। অর্থাৎ অবিশ্বাসকে যেন বিশ্বাসে রূপান্তরিত করেছেন অবিশ্বাস্য অফার দিয়ে। আমি জানিয়ে রাখছি, আমি আছি সিলেটের আম্বরখানা হাউজিং এস্টেট আবাসিক এরিয়ায়। হাউজিং এস্টেট যে জামে মসজিদ আছে, জামে মসজিদের ঠিক সামনে কৈলাস ইলেকট্রনিক্স বিডির পণ্য মেলা 2। আপনাদের যদি জানাই যে মেলা থেকে আপনি প্রোডাক্ট কিনবেন, আপনার ছেলে, ভাতিজা, ভাগ্নি অথবা ছেলে মেয়ে একজনের নামে দিয়ে যাবেন, এমনও হতে পারে আপনি হাজার হাজার টাকার প্রাইজ পেয়ে যেতে পারেন। ডিসকাউন্টে আপনি আপনার প্রয়োজনীয় TV, fridge, AC, washing machine, light, grinder, যা লাগে, ওভেন, এমনকি ইলেকট্রনিক্স যত কিছু জিনিস লাগে তা পেয়ে যাবেন। রুহান ভাই, আসসালামু আলাইকুম। আপনারা অবশ্যই আসবেন। এই যে কৈলাস ইলেকট্রনিক্স বিডির মেলা চলছে, এখানে সব ধরনের fridge, AC, washing machine, সব ধরনের পণ্য পাবেন। কে কোন জায়গা থেকে যুক্ত হয়েছেন, প্রবাসী ভাই আমার সালাম নেবেন, অবশ্যই আপনি ভাবিকে পাঠিয়ে দেবেন। এই সময়ে সেরা সুযোগ, অর্থাৎ আর মাত্র একদিন, আগামীকালকে 2024 সালের বিদায়, অর্থাৎ এই বিদায়ী বছরে, বিদায়ী দিনে আমরা 2024 সালে অনেক কিছু পেয়েছি, আবার অনেক কিছু হারিয়েছি, তাই তো? যারা হারিয়েছেন, আশা করি 2025 সাল আরও ভালো হবে। যারা পেয়েছেন, আপনাদের বলবো, কৈলাসে আসুন, আরও ভালো কিছু পাবেন। অর্থাৎ কৈলাস কিন্তু আপনাদের বিসর্জন দিচ্ছে নিজেদের সেরা কিছু দিয়ে। আপনারারে যদি জানাই যে আপনি কেন TV, fridge, AC এগুলো কিনলে প্রতিটা প্রোডাক্টও প্রায় 20 থেকে 25 হাজার টাকা সেভ হয়ে যাবে। আবুল কালাম ভাই, আসসালামু আলাইকুম। আসসালামু আলাইকুম, মাশাআল্লাহ। ভাই, আমি সিলেট 1 নং ওয়ার্ড থেকে যুক্ত হলাম। প্রিয় ভাই আবুল কালাম ভাই, সালাম নিবা, লাইভটার লগে লগ শেয়ার করবা। ও ভাই, TV, fridge, AC, washing machine, oven, আপনে একটা জিনিস চিন্তা করুক্কা, 45% মানে প্রায় অর্ধেক দাম। অর্ধেক দামে কিনরা, ডিসকাউন্টে মেলা থেকে কিনরা, তাও কোম্পানির ওয়ারেন্টি গ্যারান্টি যতটা আছে সবটা পাইবা। এগুলো কোম্পানি, বাংলাদেশের যে কোনো কোম্পানির প্রোডাক্ট ই জায়গা তুমি কিনতে পারবা। ওয়াল টিভি লাগাইয়া যতটা লাগে, অর্থাৎ আমরার মুকিত ভাই সিলেট সহ পুরো বাংলাদেশরে চ্যালেঞ্জ করছইন। আর আমি প্রাইম সিলেটর নুমান, আমিও সিলেট তনে লাইভ করি, আমিও আপনারারে জানাইয়ার ই সময়ে সেরা সুযোগ, সুযোগ মিস করবায়, ফস্তাইবায়, সুযোগ বারবার পাইতায় নায়, সুযোগ বারবার মিলে না। অর্থাৎ প্রায় শত শত ইলেকট্রনিক্স প্রোডাক্ট, বাংলাদেশের যে কোনো কোম্পানির ইলেকট্রনিক প্রোডাক্ট, যে কোনো মডেলের আপনি ই জায়গাত পাইবা। একটু কমেন্ট করবা, এমনকি লাইভটা শেয়ার করবা। আর যে ব্যাপারটা জানাইয়ার, তারা নতুন বছর আগমন এবং বিপিএল 2025 উপলক্ষে কৈলাস ইলেকট্রনিক্স বিডি আয়োজিত একক পণ্য মেলা 2, যেটা 26 ডিসেম্বর থেকে 31 ডিসেম্বর ছিল, রাত পোহালেই শেষ দিন। আর এই দিনে আপনি এখান থেকে যা কিনবেন, ডিসকাউন্টে কিনবেন, আপনার ভাতিজা, ভাতিজি, ছেলে, মেয়ে, ভাগ্নি বলেন, অর্থাৎ পরিবারে একটা স্কুল পড়ুয়া একজন বাচ্চার, শিশুর নাম লিখে রাখবেন। রেফেল ড্রতে সহযোগী হলেন, এমনও হতে পারে, যেমন আমি আমার কথা যদি বলি, আমি প্রাইম সিলেটর নুমান, আমি গত লাইভে আমি একটি কেটলি কিনেছিলাম, কেটলি কিনে আমি ওভেন পেয়ে গেছি। আজকে আবার একটি লাইট কিনেছি, হয়তো লেগে যেতে পারে 1000 টাকার প্রাইজ। এখানে প্রায় 13টি প্রাইজ আছে, হাজার হাজার টাকার প্রাইজ। প্রথম প্রাইজ 20,000 টাকা, এরপর 15,000, 12,000, 10,000, 8,000, 7,000, 5,000, 3,000, অর্থাৎ 13টা প্রাইজ আছে। আর বিশেষ করি জানাইয়ার যারা নতুন বাড়ি বানাইরা, বাসা বাড়ি বানাইরা, মসজিদর লাগিন নিতা, এতিমখানার লাগিন নিতা, নিজে বাসা বাড়ি বানাইরা, ওয়ারেন্টি গ্যারান্টির বালা মাল তুকাইরা, যে কোনো কোম্পানির TV, fridge, AC, অর্থাৎ আপনি এই সময়ে 5 লক্ষ টাকার প্রোডাক্ট বা পণ্য কিনলে 1 লক্ষ টাকা সেভ অইব। এর 100% আমি প্রমাণ সহ দিমু। যেমন ক্যামেরার সামনে একটা মাল, আমি কয়েকটা দেখাইলাই, এসি দেখাই। ও ভাই, চাইতে চাইতে শীত যাইবগি, ছয় ঋতুর দেশ বাংলাদেশ, শীত গিয়ালেও গরম আইব, তখন কইবা, "নুমান ভাইয়ে কইলা, মিস করলাম।" খালি কপাল আতাইবায় রে বাবাই। ওই দেখো, 79,900, মানে 80,000, মাত্র 54,000 টাকা লইলিবা। অর্থাৎ 80,000 টাকার মাল যদি 50,000 টাকায় লও, বাঁচে কত? 20,000 টাকা। আর আরও বেশি, 50 তনে 30, প্রায় 30,000 টাকা। 83,000 টাকার মাল আপনে লইরা 64,000 টাকায়, 20,000 টাকার জাগাত সেভ অই যার। টিভিতগুলোত, অর্থাৎ স্যামসাংগর টিভি, তাও 35% ডিসকাউন্ট। একটা টিভিত 20,000 টেকা বাঁচে। ভাই, আপনার গেছে না আইয়া পারিয়ার না, যদিও আপনে ক্লান্ত। আমার আব্দুল মুকিত ভাই, সাউথ আফ্রিকা প্রবাসী, 18 বছর থাকছইন, মানুষর চিন্তা করছইন, উনার মার নামে একটা এতিমখানা করছইন, ওখানোর যে লাভাংশ, মানে যা লাভ অয়, এতনে 25% অসহায় মানুষর লাগিন দিয়া যাইরা, এর লাগিন আমরার পক্ষ থেকে কৃতজ্ঞতা স্বীকার করি। আর যে সমাজর অসহায় মানুষগুলোরে সেবা দিরা, আমরার লাগিন দোয়া করবা। ভাইয়াইন্তরে কইমু, আপনে দেখউক্কা, ই জাগা তনে আপনে প্রোডাক্ট কিনিয়া নিরা, কোম্পানির ওয়ারেন্টি গ্যারান্টি পাইরা, যে কুনু কোম্পানির নিতা পাররা, তাও ডিসকাউন্টে নিরা। আর ই সুযোগ আগামীকাইল 31 ডিসেম্বর 2024, মিস করবায়, ফস্তাইবায়, কপালাত আইবায়। আর বেকার কইবায়, নুমান ভাইয়ে কইলা, বারবার হুনলাম না। আবুল কালাম ভাই, জিও, আমরা হকল সিলেটি, জিও ভাই, আপনে আইবা অবশ্যই, 1 নং ওয়ার্ড তনে দেখরা। আমার আজহারুল ইসলাম ভাই, ধন্যবাদ, আপনে আইবা আজ। এরপর আফজাল ভাই, আমি ভিশনের মাল কিনবো। অবশ্যই আপনে আইবা, যে কুনু কোম্পানির মাল আপনে আইবা, আপনে রেঞ্জ কইন, গ্রি কইন, ওয়ালটন কইন, আর আমি কতটা কোম্পানি কইমু, ইখানো আপনারারে general, sharp, Panasonic, Hitachi, Samsung, Sony, higher, Gree, কনকা, হাইকো, ওয়ালটন, এরপর রোয়াট, মিয়াকো, গাজী, Sahara, Vista, Xiaomi, Skyview, কতটা কইছি একলগে। ইতা হকলতার পাইবা। বাংলাদেশর যে কুনু কোম্পানি, আপনে কইয়া যাউক্কা, আইউক, আইয়া কউক্কা যে পাইলাম না নুমান ভাই, একটা কমেন্ট করউক্কা, তখন আমি উত্তর দিয়া যাইমু ইনশাল্লাহ। মুকিত ভাই, আসসালামু আলাইকুম। কেমনে সম্ভব ভাই, সিলেটবাসীরে তো তাক লাগাইছো। আসসালামু আলাইকুম। আমরা আজকে তাই সম্ভব নায়, এটা আমরা বছরে বছরে বারবার, 1 মাস পর পর, 2 মাস পরে পরে দিয়া মানষরে একটা প্রমাণ করিয়ার। আর একটা যারা পাইরা তাইন তাইন জানইন, একটা কৈলাসর লাগি সম্ভব। কারণ আমি গ্রিডি নায় টেকার লাগি যে আমার, মনে করইন, অত টেকা অইতে অইবো, অত টেকা অইতে অইবো। আমার একটা লিমিটেশন আছে। আর বাকি যা থাকে আমি সব, মনে করইন, এটা আমার কাস্টমারর লাগি আমি তা ডেডিকেট করি। আর তা একটা অইলো গিয়া ভালোবাসার ইয়ে স্বরূপ। এখন মনে করউক্কা আপনার পরিবারো যদি পাঁচ ভাই থাকইন, এখন পাঁচ ভাই থাকলে মনে করউক্কা পাঁচ ভাইয়ে তো আর ইনকাম করইন না, হয়তো পাঁচ ভাই ইনকাম করইন, কিন্তু পাঁচ ভাইয়ে তো আর মানে সবচেয়ে বেশি, এক সমান করতা পারইন না। কুনু ভাই আছে বেশি করইন, কুনু ভাই কম করইন। সুতরাং যে ভাইয়ে কম করইন বা যে ভাইয়ে বেশি করইন, এইন হেরারে ইয়ে করইন। তখন মনে মতন এক বইনে কইরা আইবা, তাইন আইতা নি? অবশ্যই, বইনও আইতা, আফাও আইতা, খালাও আইতা, ভাবিনও আইতা, সব আইতা। আর একটা অইলো গিয়া সাবেক কর office, housing estate, housing estate আবাসিক এলাকা জামে মসজিদর সুজা সামনে, হাউজিং এস্টেট আবাসিক এলাকা সিকিউরিটি গেটর লগে কয়েস লোধি, সাবেক কমিশনার, বিএনপি নেতা, জননেতা কয়েস লোধি ভাইর অফিসর সুজা সামনে। আরো সহজে যদি কই, হাউজিং এস্টেট যে মসজিদ, মসজিদর সামনে। মসজিদর সুজা সামনে। আচ্ছা, কিতা কিতা পাওয়া যাইবো? হকলতা। হকলতা। কারেন্ট দিয়া যতটা লাগে। সবতা। এক কথায় আপনার বাসা বাড়ি বিল্ড করতে আপনার, ভিতরও দেখাইলাই, এরপরে বড় বড় মাল দেখাই। আপনার মনে করউক্কা, আপনার বাসা বাড়ি একবারে ব্লেন্ডার থাকি নিয়া, হ্যান্ড মিক্সার থাকি নিয়া, আপনারা মনে করইন, রিচার্জেবল ফ্যান থাকি নিয়া, mixer grinder, kettle, iron, আপনার পট সেট, ননস্টিক পট সেট, জুসার, তারপরে অইলো coffee maker, sandwich maker, চাপ গ্রিল মেকার, তারপরে রিচার্জেবল ফ্যান, ইলেকট্রিক চুলা, ডাবল ইলেকট্রিক চুলা, রাইস কুকার, এক কথায় লাইট থাকি লই, লাইট কিতা আপনে? আমি তো লাইট লইছি। ফিল্টারর কার্ট্রিজটাও পাওয়া যায় আমরা এখানো। মাল্টিপ্লাগটাও আছে, বালা কোয়ালিটির। এক কথায় ইলেকট্রনিক্সর জগতো আপনে কিতা কইবা, যাইতা গিয়া আমরার গেছ থাকি ছুটিয়া। ইলা যাওয়ার কুনু রাস্তা নাই। সব আছে আমরার গেছে। আফা অকলর লাগি কিচেন উডও আছে, ইভেন কি ফ্যানও আছে, যে আমরার কালেকশন নাই, তারপরে আমরা রাখি। আপনার মনে করউক্কা সুন্দর সুন্দর কিচেন উড আছে। গ্যাসের চুলা আছে নি? গ্যাসর চুলা কত দাম লাগবো? মাইর লগে মাইর লাগি যাইন ভাবিন, রান্তা না, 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 কত লাগবো? আমরা ওয়ালটন আছে, গাজী আছে, শরীফ আছে। হ্যাঁ, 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 যতটা লাগে, এটা সমস্যা না, আনলিমিটেড। আপনার দেখ, 7000 স্কোয়ার ফিট খালি আমরা ডিসপ্লেও করছি। জি, জি। এখানে 7000 স্কোয়ার ফিট, মানে আপনার বা যারা 7000 স্কোয়ার ফিট বুঝরা, মানে, আপনে যদি আমরার দরগা gate LG butter showroom দেখইন, তে ইকটা লাখান তিন অতখান। এখন বুঝতা পাররা তো আপনারা কত জাগা লইয়া আমরা এই ম্যাসিভ ডিসপ্লেটা করছি, যে একটা আমরা একক ইলেকট্রনিক্স মেলা, যে কৈলাস ইলেকট্রনিক্স সৌজন্যে, আর 100% official and original. আমি বেশি কথা না বাড়াইয়া, আমি আপনারা প্রাইম সিলেটর মাধ্যমে আমার কাস্টমার অকল জানতে না চাইন, আমি ভিউয়ার্স অকল জানতে না চাইন, যারা দেখবায় ভিডিওটা, আপনারার যদি না লাগে আপনারা শেয়ার করি দিবা, কারণ ই শেয়ার কিতা লাগি আপনারা করবা, অউ কারণে আপনারা করবা, কারণ অইলো গিয়া ই প্রাইস আমি চ্যালেঞ্জ দিয়া কইলাম, আমার জানা মতে এই মুহূর্তে বাংলাদেশো আর কেউ দিতা পারতা নায়। আর তো একদিন বাকি আছে, ই ডিসকাউন্ট তো পাইতা নায় আপনে। তারপরে লগে ডলারর দাম বাড়ছে, ডলারর দাম বাড়ার কারণে গিয়া আপনার নতুন বছর থাকি 10 থাকি 20% পর্যন্ত এমনে নরমাল প্রাইস বাড়ি যিবো। সুতরাং আপনে ইখানো পাইরা একটা জিনিসো 20 থাকি 50 হাজার টেকা ছাড়, তারপরে 45% পর্যন্ত ডিসকাউন্ট, ইভেন কি স্যামসাং টিভি পাইরা আপনে 35% ডিসকাউন্ট। তখন আপনারা বুঝতা পাররা আসলে কত টেকা সেভ অর। গ্রি এসিত পাইরা 25 থাকি 27 হাজার টেকা পর্যন্ত ডিসকাউন্ট, 30 হাজার টেকা পর্যন্ত ডিসকাউন্ট একটা এসিত। এখন আপনারা আসলে বুঝতা পাররা আমি কিতা লইয়া কথা কইয়ার। আর আমরা ইখানো আপনে এক কথা কইলাম তো আগে, TV, fridge, AC, washing machine, আপনে আইন টিভি দেখাই, ওই দেখউক্কা আপনার যেটা অইলো গিয়া রোয়া টিভিতে হট কেক যেটা, Android TV, Google assistant, 100% Google certified, এটা অইলো ট্রান্সকমর TCL TV, 43S52, দাম অইলো গিয়া 43 হাজার, আমরা দিয়ার মাত্র 28,500 টেকায়। আর এটার 5 বছর parts panel replacement guarantee with free home service। আবার অবায়কা আরেকটা চমক দেখাই। ওই দেখউক্কা 32 ইঞ্চি টিভি, এটা অইলো গিয়া, ওই দেখইন আপনার স্যামসাংর, যেটা অইলো কি স্যামসাং আপনারা তো জানইন, আপনার ট্রান্সকম থাকি লইতে অইবো স্যামসাং। তারা শোরুমো গেলে আগে তো ফেয়ার ইলেকট্রনিক্সে বেচতো, এখন নাই। অরিজিনাল পাইতে অইলে আপনার ট্রান্সকমো যাইতে অইবো। আর তারার দাম অইলো 31,500 টেকার টিভি দিরা 22,300 টেকা, যেটা আপনে ট্রান্সকমর শোরুমো গেলে 27,000 টেকার নিচে পাইতা নায়। সুতরাং আপনারা বুঝরা, আর এমনে তো দাম বাড়ের। তারপরে স্যামসাংর 4K TV, 43 ইঞ্চি, লেটেস্ট ভার্সন, যেটার দাম অইলো আপনার 65,900, আমরা দিয়ার মাত্র 42,500 টেকা। 65,000 টেকার টিভি 42,000 টেকা। 100% অফিসিয়াল। গ্যারান্টি আছে না, লইলেও শেষ। ভাই, ইটা দুই নম্বরি কুনু কারবার নাই, অনো সুন্দর করিয়া লেখা আছে, বড় করিয়া, আর ইটা 100% অফিসিয়াল, অরিজিনাল। আর কৈলাস electronics BD, 100% original and authorized electronic supplier। এরপর রিয়েল প্রোডাক্ট line challenge আমরা দিতাম পারি। Definitely, definitely open challenge. তারপরে অইলো শাওমি 100% অফিসিয়াল, যেটা অইলো গিয়া আপনার 42,000 টেকা, আমরা দিয়ার মাত্র 29,000 টেকা, চ্যালেঞ্জিং প্রাইস, যেটা আপনারা আনবিলিভেবল, যেটার দাম অইলো 29,900 টেকা 32 ইঞ্চি টিভি, আপনারা পাইরা 43 ইঞ্চি TV, 100% official Xiaomi Android TV, দাম অইলো মাত্র 29,000 টেকা। আমি রিকোয়েস্ট করি আপনারারে কইয়ার, আপনারা আমার সব কাস্টমারর লাগি আমার বিশেষ অনুরোধ, আপনারারে দেওয়ার লাগি আমি কইয়ার। আর দেওয়ার লাগি কেউ কইলে যাচাই যদি কেউ দেয় কুন্তা, আপনারা আসলে যাচাই করবা কিতা লাগি দের, বাট একটা যদি আপনার ফেভারে যায়, আপনে ডেফিনেটলি লইবা। আচ্ছা, ভাই সাহেব, school shopping raffle draw, ইটা কেমনে কিতা? School shopping raffle draw মানে অইলো, আমরা তো মূলত আমার 100 টেকা ইনকামর মাঝে 80 টেকাও আমি বেতন, তারপরে অইলো স্যালারি ট্যালারি, তারপরে আমার ভাড়া, 25% এতিমখানাত, তারপরে অইলো গিয়া একটা চক্ষু শিবির করি আমরা এক মাস অন্তর অন্তর বিভিন্ন এলাকায়, আপনার এলাকাত থাকলে আপনে কইবা আমরা ওখানো যাইমু শিডিউল করিয়া, আমি 1 লাখ টেকার মতো খরচ করি ই বাবদ। তারপরে আমার এখান থাকি একজন উমরাত যাইন প্রতি বছর, সব খরচ করিয়া আমি প্রায় 100 টেকাত 80 টেকাও আমার খরচ অই যায় গিয়া। আর ই জিনিসটা শুধুমাত্র মানব সেবার লাগি। আর একটা কারণ আমি মানব সেবা করিয়া বড় অইছি। আমি আমার বিদেশর লাইফো আমি কমিউনিটির লগে জুড়া আছলাম। ইখানো যারা আছইন, তান তান কইতা পারবা। লাভর কত অংশ আপনে অসহায় মানুষরে দেইন? আমার ধরইন আপনে 25%, প্রায় 80% তো যারগি আপনার ওগুলাত। কারণ 25% ফ্ল্যাট অইলো গিয়া আমার এতিমখানা যায় গিয়া, একটা এতিমখানা এবং অসহায় খণ্ড টোটালি আবাসিক পরিচালিত অয় আমরার টেকা দিয়া, প্লাস আরও থাকে ফান্ডর, এটা একমাত্র ব্যবসার টেকা, প্রফিটর টেকা। ইখানো কুনু আমি চ্যালেঞ্জ দিয়া কইতাম পারমু, কেউ যদি কয় আমরা 1 টেকা ডোনেশন চাইছি কেউর গেছে, তাইলে তার জুতা দিয়া আমারে বাড়ি এইবার আপনে লাইভ করবা। আলহামদুলিল্লাহ, আল্লাহ তাআলা মানব সেবাত রাখতা আপনারে। আসলে ফ্রিজ আমরা দেখতাম পারমু নি বা আপনে ফ্রিজ দেখতা পারবা, তবে টিভি গুলা দেখাইন না, কিন্তু বিপিএল চলের রে ভাই। দেখাইছি, যেমন, বিপিএল চলের, 55 ইঞ্চি, 43 ইঞ্চি, 32 ইঞ্চি, 99,000 টেকার টিভি, মানে 1 লাখ টেকার TV. Samsung, Samsung. বাঁচি যায় 30,000 এক টিভি। একদিনর লাগি আর 1 তারিখ থাকি আর 20,000 বাড়ি যিবো। একটু এসি দেখি। হ্যাঁ, আপনে তারপরে ওই তো আমরা এখন ডিসপ্লে আছে, বড় সব ডিসপ্লেতেই আপনারা দেখতা পারবা। আর এগুলা সব 100% অফিসিয়াল টিভি, আপনারা টিভি, বিশেষ করি টিভি যারা লইবা, এসি যারা লইবা, ফ্রিজ যারা লইবা, ওয়াশিং মেশিন যারা লইবা, আমার জানা মতে ইটা অইলো আমরা সারা বাংলাদেশো প্রাইস বিট করিয়া দিয়ার। আর একদিন পরে, কাইল রাইত ফুয়াইলে পরদিনও আপনারা অউ যে জিনিসগুলা দেখরা, প্রতিটা জিনিস 15 থাকি 20 হাজার টেকা বেশি দিয়া লইবা। এক তো ই দামর লগে আছে ডিফারেন্স 10 হাজার বা 8 হাজার, 20 হাজার পর্যন্ত। আর নতুন বছর গিয়া আবার 10 থাকি 15, 20% বাড়ের। সুতরাং আপনারা কত টেকা দিরা, এগুলো আপনারাও বিশ্লেষণ করে নেন। একটু মাতিলাউক্কা। নেত্রকোনা থাকি আইছইন। জি। আমার এক কাস্টমার ভাইর লগে একটু মাততাম। ভাই সাব, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আপনে ভালা নি? জি, আমরা আলহামদুলিল্লাহ। কৈলাসহর মেলাত আছি, ইখানো কিতা কিতা পাওয়া যার? সব কিছু তো পাওয়া যায় দেখি। আপনি ইলেকট্রনিক মাল। কিতা কিনার ইচ্ছা আছে? আমি একটা ফ্রিজ কেনার ইচ্ছা আছে। জি? ফ্রিজ। আচ্ছা, ফ্রিজ ইখানো ছাড় আছে নি, ডিসকাউন্ট আছে নি, সুযোগ আছে নি? জি, ডিসকাউন্ট আছে, 40% ডিসকাউন্ট আছে। আপনে আর কিতা কিনবা? আর দেখি আরেকটা কিছু কিনমু বাড়ি হয়তো। কোন জায়গাত, আপনার নাম? নেত্রকোনা, আব্দুল হেলিম। নেত্রকোনা বাড়ি? জি ও। সিলেট কোন থাকইন? জি না, সিলেট থাকি না, আমি নেত্রকোনা থাকি আসছি। ও আচ্ছা, আচ্ছা। নেত্রকোনা তনে আইছইন ভাইয়ে ফ্রিজ কিনতা, তাও মন্দ নায়, হয়তো 1000 টেকা গাড়ি ভাড়া যাইবো, তবে 1000 টেকা গাড়ি ভাড়া গেলে 15,000 টেকা সেভ অইলে 14,000 টেকা তো রই যায় ভাই সাব অকল। তো সিলেট সদর বিশ্বনাথ কিলা কিতা সিস্টেম, এতদিন হুনছি যে নুমান ভাই অলা কইরা। সিস্টেম অইলো কৈলাসো আপনে শীতর সময়ও গরম অফার, গরম সুযোগ লইয়া আপনারার গেছে, অর্থাৎ আপনার শুনলেও মন গরম অইযিবো, আর মন গরম অইগেলে, মন মানসিকতা গরম থাকলে শীতরে শীত কইতা না। ছয় ঋতুর দেশ বাংলাদেশ চাইতে চাইতে শীত শেষ অইযিবো। আপনে TV, fridge, AC, বিপিএলর সময় বড় পর্দাত খেলা দেখতা চাইরা, ঘরো ডিশ আছে অথবা খেলা দেখতা চাইরা, বড় ওয়াল টিভি দরকার, আপনারার লাগিন আমি কইমু, মায়ার ভাই, মায়ার বইনাইন, আর প্রবাসী ভাই, প্রবাসী বইনাইন, আপনারা TV, fridge, AC, washing machine, আবারও জানাই, TV, fridge, AC, washing machine, আপনারা এই সময়ে প্রায় 40 তনে 45% ডিসকাউন্টও পাইরায়। অর্থাৎ 1 লাখ টেকার জিনিস লইলে প্রায় 30,000 টেকা সেভ অই যায়, ইলা জিনিস আছে। 5 লক্ষ টেকার লইলে আপনারা 1 লক্ষ থেকে 1 লক্ষ টেকার 20,000 টেকার সেভ অইবো। বিদেশি ভাই, বিদেশি বইনাইন, ভাবিরে লগলগ ফাটাই দেউক্কা। ফেইন তো লাগবো, ফেইন লাগবো, অউ দেখউক্কা। একটা ফেইন, কৈলাস ইলেকট্রনিক্স বিডির ফেইন, 9,900 টেকার ফেইন আপনে পাইবা 6,400 টেকায়, অর্থাৎ অউ দেখউক্কা জাগাত সেভ। এরপরে ওয়ারেন্টি, ওয়ারেন্টি অউ দেখা 1 ইয়ার্স, অর্থাৎ 1 বছরর ওয়ারেন্টি। ফেইন তো হকলর লাগে, অর্থাৎ কয়দিন পরেউ তো গরম আইবো, গরমর সময় ফেইন লাগবো। অউ দেখো এক ভাই, এ ভাই আটরা ভাই তো লইলতা। আমি নিজে একটা লাইট কিনছি, অর্থাৎ 1200 টেকার লাইট 600 টেকায় কিনছি। আপনে চিন্তা করউক্কা, রিচার্জেবল লাইট, জি, রিচার্জেবল লাইট। হ্যাঁ, rechargeable light, kettle লইয়া পাইলিছি ওভেন। আমি নিজে প্রাইম সিলেটর নুমান, আর আমার সিলেট গতির ইউসুফ ভাই হদিন হুনছি লাইভর মাঝে কইরা যে ইগু তো আমার নুমানর লাগছে আমার ভাইর। তো আসলে আপনে আইবা, আপনে দেখবা, জুবেদ ভাই, ইমন ভাই, ইমন ভাই, রনি ভাই, অনেক ভাইয়াইন্তে কমেন্ট কররা, আপনারা কমেন্ট করিয়া যাইবা। প্রবাসী ভাই, প্রবাসী বইনাইন, আমি সারা দেখাই আপনারারে। ইকানো যা আছে, Blender, oven, washing machine, এরপর সব তো আপনার ইকানো পাইবা। আরহান ভাই, আসসালামু আলাইকুম ভাই, বালানি। রনি ভাই, বালানি। মায়ার ভাই ইমন জালালপুর, আপনে আইউক্কা শীতর সময়। অউ যে হুনছইন না নি যে সিলেটের চা না খাইলে ভাই দিন কাটে না একদিন, দিন চলে না একদিন। সিলেটর চা খাওয়ার লাগিন যে ফ্লাস্ক দরকার বা কেটলি দরকার, অগুনও পাইরায় আপনে ডিসকাউন্টে। 1200 টেকার মাল পাইলিবায় 5 তনে 600 টেকায়। এরপরে ভাই, বাতিজা, বাতিজি, ছেলে মেয়ে, এরার নামে থইয়া যাইবায়গি টুকা আর টুমা। বাজি গেলে বাজি গিতো পারে 1000 টেকার প্রাইজ। আমি যদি কেটলি কিনিয়া পাইলাই ওভেন, আপনে কেনে পাইতা না? কপালো থাকলে, যদি থাকে নসিবে, আপনায় আপনি আসিবে। হুনছইন না নি ভাইসাব অকল? অউ দেখউক্কা, 3600 টেকার মাল 2950 টেকা। ইটার নাম কিতা? ওয়ালটন কোম্পানির রাইস কুকার। অউ দেখউক্কা rice cooker. Rice cooker অন্য সময় কিনতা 3670 টেকায়, অনে কিনবায় 2950 টেকায়। বাবা রে বাবা, ইতা মিস করতায় নি? করলে করতায় পারো। অউ দেখউক্কা, 3890 টেকার মাল 3100 টেকায়, ওয়ালটনর মাল। 3800 টেকার মাল 2800 টেকা, জাগাত 1000 টেকা বাঁচবো। আর গ্যারান্টি ওয়ারেন্টি যতটা আছে, অউ যে ওয়ারেন্টি 1 বছরর। বাংলাদেশর যে কুনু কোম্পানির ইলেকট্রনিক্স প্রোডাক্ট আপনে কিনবা, অর্থাৎ ঘর বানাইতে, বানাইলে বাড়ি, সাজাইলে নারী, ইলা আপনে তো বুঝইন, বাড়ি সাজাইতে অইলে দরকার ইলেকট্রনিক্স প্রোডাক্ট। বর্তমান সময়ে কারেন্ট গেলেগিও তো দরকার। ভাবিরে বুঝাইতায় পাররায় না, গ্যাসর চুলা ছাড়া রানরা না। কতটা গ্যাসর চুলা দরকার, ইলেকট্রনিক চুলাও যদি লাগে, অউ দেখউক্কা, 11,400 টেকার ইলেকট্রনিক চুলা আপনে পাইবা 8,000 টেকায়। অর্থাৎ 11,000 টেকার মাল যদি 8,000 টেকা পাইন, জাগাত বাচের কত? 3,000 টেকা। অউ দেখউক্কা, অউ দেখউক্কা গ্যাসর চুলা, অউটা ডিসকাউন্ট। অউ দেখউক্কা গ্যাসর চুলা ডিসকাউন্ট। 4,200 টেকার চুলা আপনে পাইরা 3,300 টেকায়, 1 বছরর ওয়ারেন্টি। আপনে এই সময়ে অতা মিস করতা নি, এবলা আপনার ইচ্ছা। ও ভাই, সুযোগ বেজান আয় না, সুযোগ যারা মিস করে এরার জীবনও মানে কামিয়াব অইতো পারে না। সুযোগ আপনে সব সময় আপনে সব চেষ্টা করবা যে সুযোগ কাজো লাগানির। আপনে স্টুডেন্ট অইন, যেমন সুযোগ কাজে লাগাইতে অইবো। যেমন আইএলটিএস দিলা, পয়েন্ট পাইলা, সময় মতন অ্যাপ্লাই করলা না, ফাইল ওপেনিং করলায় না, গেলায় না কুনু কনসালটেন্সি সেন্টারো, ই আইএলটিএসর কামে আইতো নায়। 17-18 বছরর ভিতরে মেট্রিক দিলায় না, 30-40 বছরো মেট্রিক দিলায়, তাহলে আপনার চাকরির বয়স গেলোগি, আপনে চাকরি করতা পারতা নায়। অর্থাৎ সময় মতো ভাবরে মন, কুনবায় কিতা কররায়। তো আমার লগে যারা আছইন, সৌরভ মামুন ভাই, আসসালামু আলাইকুম। আরহাম ভাই, আসসালামু আলাইকুম। আমার সালামর উত্তরটা মায়ার ভাই, মায়ার বইনাইন দিবা। আপনারা যেততা দরকার হক্কলতা পাইবা, কতটা কইমু। 6,500 টেকার মাল 5,200 টেকা। মালটার নাম অইলো, জি? সেন্ট্রনিক প্রেস গ্রিল। ইটার কিতা কাম কিতা চাচার ঘরর ভাই? এটা দিয়া আপনার মনে করইন গ্রিল করতা পারবা, ওশেনর মাল। এটা আমরা 6,750 টাকার রেট, আমরা 5,100 টাকায় আপনার অন্য দিলাম। যতটা মাল আছে, সব কিন্তু অফার আছে নি না? ডেফিনেটলি, ডেফিনেটলি আছে, 100% আছে, 20 থেকে আপ টু 45 পর্যন্ত আছে ইনশাল্লাহ। বারিক মুরিকটা তো নে বড়টা, হকলটিন তো নি? যেমন দেখুন, আপনার স্কাই ভিউর একটা রিচার্জেবল ফ্যান আছে, এটা রিচার্জেবল ফ্যান বলতে ওই যে কারেন্ট গেলে গিয়েও চলে। চলবো। এটার ইউনিক হইলো আপনি ঘুমাই ঘুমাই রিমোট দিয়ে আপনি অন অফ করতে পারবা। এটা আমি নিজে মাতি, দর্শকরে জানাইয়ার কইলাম কিতা আর বুঝলাই কিতা, হুনলাই কিতা আর কামো লাগাইলাই কিতা। 9,900 টেকার ফ্যান 6,400 টেকা, রিচার্জেবল ফ্যান। আপনারা তো বুঝরা, কারেন্ট গেলে গি চলি যিবো, স্কাই ভিউর ফ্যান। ও ভাই, চাইতে চাইতে শীত যাইবো গি, এরপরে অউ ফ্যান কিনবায় 10,000 টেকা দিয়া, আর বর্তমানে কিনরায় 6,000 টেকা দিয়া। আপনে আইউক্কা, আপনে রাইস কুকার নেউক্কা, ফ্লাক্স নেউক্কা, TV, fridge, AC, washing machine নেউক্কা, ওভেন নেউক্কা, ইখান তো নাই, চুল কাটার মেশিন নেউক্কা, আপনে লাইট নেউক্কা, আপনার যেতা লাগে অতা নেউক্কা, ইলেকট্রনিক্স প্রোডাক্ট, অর্থাৎ কারেন্টো লাগাইয়া যেততা চলে, হক্কলতা কৈলাস ইলেকট্রনিক্সো মিলে। আশা করি আপনারা বুঝছইন। আমার মায়ার ভাই, মায়ার বইনাইন, বিদেশি ভাই বইনাইন্তরে কইয়ার, আপনারা কিন্তু হোয়াটসঅ্যাপো বুকিং করতা পারবা। আমরা কৈলাস ইলেকট্রনিক্সর হোয়াটসঅ্যাপ নাম্বার দিয়া রাখমু, হোয়াটসঅ্যাপো আপনে বুকিং করতা পারবা। এরপর আগামীকালকে আপনার পরিবারর স্বজন পাঠাই দিবা। সময় নাই, সময় নাই, মাত্র একদিন। ঘুম তুনি উঠিয়াও আইতায় সিরিয়াল লাগি যিবো। তো যারা আমার লগে প্রাইম সিলেটো লাইভো আছইন, আমরা ফেসবুকো যারা আমরারে ফলো কররা, আমরা ইউটিউবো যারা সাবস্ক্রাইব করিয়া রাখছইন, মায়ার ভাই, মায়ার বইনাইন, প্রাইম সিলেট সবসময় সিলেটো আছে। আমরা একটু জানাই, কৈলাস ইলেকট্রনিক্স বিডির পরিচালক আব্দুল মুকিত ভাই, সাউথ আফ্রিকা প্রবাসী, 18 বছর থাকছইন, যা কামাইছইন সিলেটবাসীরে দেওয়ার লাগিন, তাইন একটা শোরুম খুলছইন, কৈলাস ইলেকট্রনিক্স বিডি। কুনু একটা কোম্পানি নায়, শতাধিক কোম্পানি, একটা মাল নায়, হাজার মাল লইয়া খুলছইন, সারা বছর অফার দিয়া আইছইন, কিন্তু এখন যে অফার দিছইন, তাইন জানাইরা যে ই অফার নুমান ভাই আর 25 সালো পাইতায় নায়, এমনকি পুরো সিলেট পাইতা নায়। আমিও কইয়ার যে, ও ভাই, 1 লাখ টেকার মাল পাইরায় 70,000 টেকায়, 1,000 টেকার মাল পাইরায় 400 টেকায়, কে আপনারে দিলাইবো, কুনানো দিবা? আমো দেলাল ভাই, ভাই, আমি আইরাম কয়দিন পরে ইতালি তনে। মায়ার ইতালি প্রবাসী ভাই, বাড়িত আওয়ার পরে কইবায় যে হিকানো এসি আছিন, ওয়াশিং মেশিন আছিন, কাপড় ফালাইতাম আর ধোয়া অইগিতো, ব্লেন্ডার আছিন, লগলগ মশলা গুঁড়া করিলিতাম, ভিজা হুকনা লাগাইয়া। এরপরে ভাই, কেটলি, মানে ফ্লাক্স আছিন, চা রাখতাম। এখন দেশো আইয়া সুবিধা পাই না, বালা আয়রন মেশিন পাই না, কাপড় কুচকুচ অইযায়। তো ইতালি প্রবাসী ভাই, আপনার পরিবারর প্রয়োজনর লাগিন, বাসা বাড়ির প্রয়োজনর লাগিন আপনে লগলগ অর্ডার করিলাউক্কা, মিস করবা না ভাই। আপনার যা লাগে ডিসকাউন্টে, অর্থাৎ 45% ডিসকাউন্ট, মানে অর্ধেক, অর্ধেক মূল্যেও আপনে ই জাগা তনে TV, fridge, AC, অনু 50,000 টেকার টিভি তারা দিলাইরা 30,000 টেকায়। এরপর অইলো 45,000 টেকার টিভি দিরা 28,000 টেকায়। ও তো, এরপরে আপনার ছেলে আছে, মেয়ে আছে, ভাগনা আছে, ভাতিজি আছে, স্কুল হোক, মাদ্রাসা হোক, কিন্ডারগার্টেন, যেতাউ হোক, বিভিন্ন জাগাত পড়ের নানি, তারার একজনর নামে টুকন এটা থইয়া গেলায়গি। আপনারারে জানাইলে খুশি অইযিবায় আশা করি। প্রথম প্রাইজ 20,000 টেকা, অউ দেখউক্কা সামনে লেখা। প্রথম প্রাইজ 20,000 টেকা, দ্বিতীয় প্রাইজ 15,000 টেকা, তৃতীয় প্রাইজ 12,000 টেকা, চতুর্থ 10,000 টেকা, এরপরে পঞ্চম প্রাইজ 8,000, ষষ্ঠ 7,000, সপ্তম 5,000, অষ্টম থেকে দশম প্রাইজ অইলো 5,000 টেকা ক্যাশ। ইতা অইলো টেকা বুঝরায়নি, নগদ নগদ, কুনু যায় ঝামেলা নাই। এরপরে অইলো 11 তনে 13তম পুরস্কার অইলো 3,000 টেকা, অর্থাৎ 20,000 টেকা তনে 3,000 টেকা অইলো নগদ। আপনে আইবা, লাইভ দেখবা, আপনে ইনো নাম্বার থইয়া যাইবা, কলে বাজি যিবো। অউ তো সিলিং ফ্যান, ওরে ভাই, ফ্যান ছাড়া চলে নি, সারা রুম ঠান্ডা অইযিবো ইতা ফ্যানে। অউ দেখউক্কা, কোম্পানির পক্ষ তনে 7 বছরর ওয়ারেন্টি, ইটা আপনে পাইবা। শরীফ স্মার্ট ফ্যান, অউগু আপনে ডিসকাউন্টও পাইরা। তারা আর কিতা করতা, আপনারার লাইন জান দিলাইতা নি। আবিদ রহমান ভাই, ঠিকানা কুন জাগাত? মায়ার ভাই, ধন্যবাদ, আপনে গুরুত্বপূর্ণ কমেন্ট করছইন। সিলেট সিটি কর্পোরেশনর যে আম্বরখানার কান্দাত, আম্বরখানা পয়েন্টর কান্দাত হাউজিং এস্টেট আবাসিক এলাকা, অর্থাৎ আপনে আম্বরখানা তনে আটি আটি আইলে 5 মিনিট আর রিস্কায় আইলে 2 মিনিট। রিস্কায় আইলে 10 টেকা আর আটি আইলে লাগতো নায় কুনু টেকা। সময় নাই বাব্বার, কইলাও কিতা দরকার, সময় যাওয়াইও না, আমি লগলগ জানাইয়ার। সিলেটর আম্বরখানার কান্দাত হাউজিং এস্টেট আবাসিক এলাকার জামে মসজিদর সামনে মিনহাজ হাউজো মেলা চলের, মেলা। আগামীকালকে শেষ ডেট, আগামীকালকে মেলার শেষ ডেট। অউ দেখউক্কা, গাজির কিচেন হুড অন্যান্য সময় দাম অইলো 15,000 টেকা, বর্তমানে দাম অইলো 11,000 টেকা। 15,600-র জাগাত 11,700। আর ওয়ারেন্টি তো কোম্পানিয়ে দিতো, তারা নায়, 1 বছরর। তো আপনে আইবা, অউ দেখউক্কা এক হুজুর আইছইন, আপনারাও আইতা। যেরা মসজিদর লাগিন এসি নিতা চাইরা, বাসা বাড়ির লাগিন ফ্রিজ নিতা চাইরা, এসি নিতা চাইরা, বিপিএল খেলা দেখার লাগিন টিভি নিতা চাইরা, বড় টিভি, আপনারা আইবা। একটা টিভিত বাঁচে 20,000 টেকা। যে জাগাত স্বয়ং কোম্পানি দিবো 10% ডিসকাউন্ট, অউ জাগাত কৈলাস ইলেকট্রনিক্স আপনারে দের মানে 20 তনে 25% ডিসকাউন্ট, আর কোম্পানি 20 দিলে কৈলাসে দের আপনারে 45% ডিসকাউন্ট। আপনে আইবা। রাত্রে জানাইয়ার আমার ইমন ভাই, অবশ্যই আমি দিমুনে ভাই, আও, তবে পরিবারর প্রয়োজন মিটাও। নুমান ভাইর গেছ তনে আওলাদ নেও, তবে আও। অউ দেখো, হুকনা ভিজা, মানে শুকনা ভিজা মশলা দিবায়, গুঁড়া অইযিবো। একমাত্র রড ব্যতীত হকলতা গুঁড়া অইযিবো, অগুলা আপনে নিতা পারবা সুবিধায়। প্রত্যেক আইবায়, প্রত্যেক আইবায়, হাউজিং এস্টেট আবাসিক এরিয়ার সাবেক কর অফিস, সাবেক কর অফিস, আমরার কয়েস লুদি ভাই, অউ যে সিলেট মহানগর বিএনপির বর্তমান যে ভারপ্রাপ্ত সভাপতি, উনার অফিসর সামনে, সাবেক কর অফিস, আম্বরখানার কান্দাত, হাউজিং এস্টেট আবাসিক এরিয়ার জামে মসজিদর কান্দাত, আবারও জানাইয়ার, হাউজিং এস্টেট আবাসিক এরিয়ার জামে মসজিদর কান্দাত কৈলাস ইলেকট্রনিক্স বিডি, মেলা চলের মেলা। বাক্কা ভাইয়াইন আমার লগে, আমার ইমন ভাই লাইভ শেয়ার করছো নি মায়ার ভাই, না করলে কষ্ট পাইমু কিন্তু। অউ দেখউক্কা কৈলাসর ব্র্যান্ডর নেম, মানে কুন কোম্পানির, প্যানাসনিক। এরপর ইটা কিতা ভাই? ভাই, কিতা লেখা? আমি ধরতাম পারিয়ার না। Higher, higher dryer. Higher dryer. 3000, ও আচ্ছা, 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 চিনিলছি এবলা। 3890 টেকার জাগাত 2200 টেকা। জীবন নষ্ট অফার, বুঝছইন নি? আরো একটু দেখাই, অউ লাইটটা দেখাও না, অউ যে লাইট, অউ উপরর লাইটটা লামাউক্কা একটু প্লিজ। সবরে জানাইয়ার, এখন আমরার ফেসবুকও লাইভ চলের, ইউটিউবও লাইভ চলের। জানাইয়ার, অউ দেখউক্কা একটা লাইট, দেখরানি লাইট? বারে বা, বিদেশি লাইট। মানে অতা লইয়া মানষে কয় নাকি বিদেশি লাইট। আমি আগে ছোট থাকতে অতা লাইট যারা তো দেখতাম, কইতাম বিদেশি লাইট। অউ দেখউক্কা, 1250 টেকা প্রাইস। নানি ভাইসাব? 1250 টেকার মাঝে ডিসকাউন্ট কত পার্সেন্ট? 40%। প্রাইস দেওয়া লাগবো কত টেকা? 750 টেকা। 750 টেকা। 1200 টেকার লাইট লইবায় 750 টেকায়। এরপরে আপনে আরেকটা ব্যাপার জানাইলাই, আপনে কোম্পানির ওয়ারেন্টি গ্যারান্টি যেবায় যেতা আছে সব কিছু পাইবায়, যে কুনু কোম্পানির মাল লইতায় পারবায়। এরপরে মায়ার ভাই, মায়ার বইনাইন, আপনার পরিবারর ছোট বাইচ্চাইন্তর নামে আপনে একটা রেফেল ড্রত কাগজ থইয়া যাইবায়গি, নসিবো থাকলে আমার লাখান লাগি গিতো পারে, কেটলি লইয়া ওভেন লাগছে, আর আপনার লাগি গিতো পারে 600 টেকার লাইট লইয়া লাগি গিতো পারে 20,000 টেকার প্রাইস। অউ দেখউক্কা, Juicer maker, মানে জুস তৈরির এই জিনিস, 3800 টেকার জিনিস 2300 টেকা। অর্ধেক, অর্ধেক বাসে, অর্ধেক, অর্ধেক। 4000 টেকার মাল ধরিলাও 2000, OLA, warranty 1 ইয়ার। তো আমার লগে যত ভাইয়াইন আছইন, আমার আতাউর ভাইয়ে জানাইরা, নুমান ভাই বালা নি? আলহামদুলিল্লাহ বালা আছি। মায়ার আতাউর ভাই, আসসালামু আলাইকুম। আপনে বালা নি? বিদেশি ভাই, ভাবিরে ফাটাইবায় না ভাইরে ফাটাইবায় না আপনার ছেলেরে ফাটাইবায় না মেয়েরে ফাটাইবায় জানি না। সিলেটর আম্বরখানার কান্দাত হাউজিং এস্টেট আবাসিক এরিয়ার জামে মসজিদর কান্দাত কৈলাস ইলেকট্রনিক্সর মেলা চলের। আগামীকালকে মেলার শেষ দিন। আতাউর ভাই, আমি জানি আপনার অনেক আছে, পরিবারর কিতা দরকার অফারে কিনিলাও অথবা কেউরে কিনিয়া দিলাও। ই শীতর সময় গিজার লাগতো পারে, ই শীতর সময় ওয়াশিং মেশিন লাগতো পারে, TV, fridge, AC লাগতো পারে, লাগি গিতো পারে আরো অনেক তাক। ওলা অইতো পারে পরিবারর এরা বিপিএল দেখতা, টিভি দরকার, 50,000 টেকার টিভি পাইলিবা, মানে 28 তনে 30,000 টেকা। আর এসি উসি কিনইন যদি, প্রতিটাত বাঁচবো 20 তনে 30,000। আমি দেখাইলাই, কই দেবা নুমান ভাই এমনে মাতিল্লানি। অউ দেখউক্কা, জাগাত সামনে প্রমাণ। আর একটার কান্দাত যাইগি, 62,000 টেকার এসি 46,000 টেকা। এরপরে 10 বছরর কিতা আছে, মানে 10 বছরর কম্প্রেসর, এরপরে 1 বছরর পার্টস, মানে কোম্পানির পক্ষ তনে যতটা দেওয়া সব কিছুই সুবিধা পাইবা। কোন কোম্পানির লইতা আইয়া খালি কইবা, তারা আপনারে লগলগ দেখাইলিবা। তো সিলেট কোন জায়গায় নুমান ভাই, কমেন্ট করছইন আমার ইমন ভাই জালালপুর তনে। মায়ার ভাই, আপনে প্রথম কইবা যে নুমান ভাই লাইভ শেয়ার করছইন নি। এমন অইতো পারে আপনার শেয়ারর কারণে আরো একজন মানুষে সুবিধা পাইলিছে, 1 লাখ টেকার মাল কিনিয়া 30,000 টেকা বাঁচাইলিছে। হো ভাই, বর্তমান যে সময়, বাংলাদেশর যে অবস্থা, 30,000 টেকায় আমি গরিবর পরিবারর লাখান পরিবার 3 মাস চলবো, বুঝছইন নি? তো 30,000টা টেকা যদি একজন মানুষর বাঁচে, বর্তমান সময়ে যে বিপদী মানুষরে যদি কেউ সহযোগিতাও করে, আলহামদুলিল্লাহ। যত ভাইয়াইন আছইন, পঞ্চায়েতর ভাইয়াইন যদি থাকে, মসজিদর লাগিন অনেক সময় এসি কিনইন, আপনারা কৈলাসো আইউক্কা, সময় বেশ নাই, আগামীকাল, মাত্র আগামীকাইল। বাদে দেখবায় আইবায়, তারা দিতা পারতা নায়, শুধু ফস্তাইবায়। অর্থাৎ এরপরে দাম তো সময়ে বলে। আপনে আগে, আমি একটা ব্যাপার আপনারারে বুঝাইলে, আগে 300 টেকা রুজর কাম করিয়া পরিবার চালাইল যাইতো, এখন 500 টেকা রুজর কাম করিয়া পরিবার চালাইল যায় না। সময়ে সময়ে জিনিসর দাম বলের, পাশাপাশি ডলারের দাম বৃদ্ধি পার, এমনকি এই যে বিভিন্ন কোম্পানির মালগুলো সময়ের সাথে সাথে, অর্থাৎ 10,000 টেকার মাল 12,000 টেকা অইযিবো। আর আপনে বর্তমানে 10,000 টেকার মাল কৈলাস তনে নিবা 6 তনে 7,000 টেকায়। আমি আগে দেখাইছি, অউ দেখউক্কা, 4800 টেকার ফ্যান 3600, কত বাঁচলো জাগাত? 400 আর 800, 8 4 1200 টেকা জাগাত সেইভ। এরপর ওয়ারেন্টি 7 বছরর। ওয়ারেন্টি গ্যারান্টি তো তারা দিতা না, ইটা তো কোম্পানি দিতো। অর্থাৎ কৈলাস একটা ব্র্যান্ডর নাম। আপনে আইবা, কোন কোম্পানির মাল দরকার কইবা, আপনে দেখবা, আপনে নিবা। আমার দিলওয়ার হোসেন যুক্ত অইছইন। ওই দেখউক্কা, মায়ার ভাইয়াইন তো, মিনহাজ উদ্দিন, গিজার কত লিটার, কত টেকা? ভাইসাব, গিজার আছে নি? আছে, গিজার আছে। আপনার লগে থুড়া মাতিলাই, আমার ভাইর প্রশ্ন যেহেতু কমেন্টো। গিজারর দাম কিলা? 45 লিটার গিজার আপনার 9900 টেকা, আমরার গেছে আছে 25% ডিসকাউন্টে। মানে মূল প্রাইস মানে, কত? মূল প্রাইস 9900। আর দিরা কত? 25% ডিসকাউন্ট, প্রায় 7500 মতো আইবো। আর আপনার মনে করেন আরো আছে, যেমন 67 লিটার আছে, আপনার বিভিন্ন মডেলর গিজার আছে, যেগুলো হইলো সব 25% ডিসকাউন্ট। ধন্যবাদ জানাইয়ার আমার মিনহাজ ভাইরে। ভাই জানতা চাইছলা গিজার, গিজারও 25% ডিসকাউন্ট। আপনে আইবা, নিজে ক্যালকুলেটর মারি দিবা, যে কুনু কোম্পানিরটা বাছিয়া লইলিবা। দিলওয়ার ভাই, ঠিক আছে ভাই। আতাউর ভাই, রুমান ভাই, টাইলস আছে নি ভাই? ইটা অইলো ইলেকট্রনিক্স প্রোডাক্ট যতটা, অর্থাৎ কারেন্টো লাগাইয়া, আমি একবারে সিলেটি ভাষায় কইয়ার, কারেন্টো লাগাইয়া যতটা চলে হক্কলতা পাইবা কৈলাসো। আরো ভাঙ্গিয়া কওয়া লাগবো নি ভাইসাব? কইবা। ইলেকট্রনিক্স প্রোডাক্ট মানে অইলো কারেন্টো চলে। রাইস কুকার কউক্কা, হটপট কউক্কা, চুল ফালানির মেশিন কউক্কা, লাইট কউক্কা, TV, fridge, AC কউক্কা, washing machine কউক্কা, যা কউক্কা সব পাইবা। তো আমি আজকে একটু বেশি সময় লাইভো থাকতাম চাইয়ার অউ কারণে। ও ভাই, সময় নাই, সময় নাই, মাত্র আগামীকাইল। এরপরে কৈলাসও পাইতায় নায়, পুরো সিলেটও পাইতায় নায়। ও তো ফয়জুর রহমান ভাইয়ে যেলা কপাল আতাইরা, ওলা আপনেও কপাল আতাইবায়। তো যারা আমার লগে আছইন, আমার ফয়জুল ভাই অইলো কৈলাসর একজন স্টাফ, বিশ্বস্ত মানুষ। সব সময় আইলে আমার ভাইর লগে গফ করি, আমার ভাইরে সালাম দিয়ার। আসসালামু আলাইকুম। আমার আপনার লগে একটু মাততাম একটু। জি ভাই, কউক্কা। আমার দর্শকর গেছে আপনে আজকে কিতা চাইবা? আমি তো আপনার লাগি সব সময় দোয়া করি। আইতা নি, সব আইতা নি? জি, জি, সব আইতা। এক ভাইর প্রশ্নের উত্তর আপনে দিবা। তুফাইল আহমেদ রুবেল ভাই কমেন্ট করছইন, ডিপ ফ্রিজর দাম কিলা, ডিপ ফ্রিজ আপনে দেখাইতা। ডিপ ফ্রিজও জি, আইউক্কা দেখিলিবা, ডিপ ফ্রিজও আপনার 35% ডিসকাউন্ট আছে রেংসো। বুঝছইন নি? হাইসেন্সও আছে। আইবা সব। আর আপনারার অইলো গিয়া এই কম সময়র ভিতরে 2 টেকা সেভ অইলে আমরাও খুশি থাকমু যে কাস্টমারের সেভ অইছে একটু। জি, ওটা অইলো ডিপ ফ্রিজ। জি। উপর দেখি একটু দাম কিলা। উপর একটা অইলো গিয়া আপনার 45,000 টেকা ডিসকাউন্ট দিয়া 29,300 টেকা মাত্র। 45,000 টেকার মাল 29,000 টেকা। জি। অত টেকা কিলা, কেমনে কিলা? এটা অফার দিয়ে দেওয়া অইছে। জাগাত 15,000 টেকা বাঁচাই যায়। জাগাত। এগুলো আমরা কাস্টমার, কাস্টমার খুশ থাকতা। 45,000 টেকার এসি লইলিবায় 29,000 টেকা, জাগাত বাঁচের প্রায় 15,000 টেকা। আচ্ছা, বাহ, ডিপ ফ্রিজ, জি অয়, জি অয়, ডিপ ফ্রিজ। সামনে যাই। ডিপ ফ্রিজ, সামনে যাই, অর্থাৎ আমরা ডিপ ফ্রিজ দেখাইরাম, আর ফয়জুর রহমান ভাইয়ে দেখাইরা তুফাইল ভাইর প্রশ্নের উত্তর। ওটা কিতা? কৈলাসহর? হাইসেন্স। আচ্ছা, ব্র্যান্ডর নাম অইলো Hisense. Deep fridge, ইগু অইলো 39,900, অর্থাৎ 100 কম 40,000। 40,000। 40,000 টেকার মাল পাইরা 28,000, বাঁচের কত? 12,000। 12,000 টেকা। Eco plus. Eco plus. LG eco plus. বাহ, বাহ। এরপর ওয়ারেন্টি গ্যারান্টি তা আছে নি ভাই? জি, জি, 10 বছর কম্প্রেসার পাইবা। অফিসিয়াল। ওই দেখউক্কা। তা তো তারা দিতা নায়, কোম্পানি দিত। জি ভাইসাব, ভাইসাব, ইটা তো নিয়া মাসুস তো রাখবা। মাত্র 23,200। আসলে আপনারারে অতটুকু জানাইয়ার যে, ওই দেখউক্কা, 29,000 টেকার মাল 23,000 টেকা। আর জান দিলাইতা নি? আপনার আইতা। অর্থাৎ আতাউর রহমান ভাই, ধন্যবাদ জানাইরাম। ভাই কইরা প্রবাসী ভাই, মানুষ পাঠাইবা। অবশ্যই মায়ার ভাই, আপনে কমেন্ট করছি আর আপনে যে কইছেন পাঠাইবা, খুশি অই গেছি। আমার রাজন ভাই, কতদিন চলবে এই অফার? আগামীকালকে 31 ডিসেম্বর 2024 সাল কান্দি কান্দি বিদায় নিব, আর কৈলাসহর অফারও আগামীকালকে বিদায় নিব। অর্থাৎ আগামীকাল 31 ডিসেম্বর 2024 সালর শেষ দিন, কৈলাসের মেলারও শেষ দিন। কৈলাস 26 তারিখ তনে 31 তারিখ পর্যন্ত ই মেলা দিছিল। ই মেলার শেষ দিন আগামীকাইল সকাল 10টা তনে রাইত 8টা পর্যন্ত, অর্থাৎ মাত্র কয়েক ঘন্টা বাকি, মিস করা যাইতো নায়। যেসাদা দেসাদা আপনে আটিয়া আউক্কা, ইতা অফার আটিয়া নিতা আইয়া, মিস করা যাইতো নায়। রিক্সায় আউক্কা, আটিয়া আউক্কা, প্রাইভেট গাড়ি লইয়া আউক্কা। সিলেট সিটির যে ওয়ার্ড তনে মায়ার ভাই, মায়ার বইনাইন যুক্ত অইছইন, আমি আশা করমু যে যারা প্রাইম সিলেটর ভিডিও দেখছইন, দেখবা, আপনে শেয়ার করিয়া তালর ঘরর বইনরে দেখাইবা, তালর ঘরর ভাইরে দেখাইবায়, মামুর ঘরর ভাইরে দেখাইবায়, মামা বিদেশ মামিরে লগে লগ ফাটাইবায়। যে দেখউক্কা সুযোগ যার গি, ওই দেখউক্কা স্পিকার, যারা স্পিকারো রমরমা গান বাজাইতা চাইরা, সোনাবন্ধুর গান বাজাইতা চাইরা, ও দেখউক্কা, তারার ই স্পিকারটা 13,500 টেকার স্পিকার দিরা 10,800 টেকায়, 500 আর 800 খরচ দিলা, অর্থাৎ 3,000 টেকা জাগাত বাঁচি যার, জাগাত 3,000 টেকায় বাঁচি যার। এরপর আরো অনেক আছে, এমনি দেখাইমু কিতা আর বুঝাইমু কিতা, ইনো তো সারাদিন দেখাইলে শেষ অইতো নায়। হাজার হাজার প্রোডাক্ট, বিভিন্ন কোম্পানির, বাংলাদেশর হক্কল কোম্পানি এক জাগাত জড়ো অই গেছে। বর্তমানে কোম্পানি ই প্রাইসও দিতো পারতো নায়, কারণ বিশেষ করি আমি একটা ব্যাপার জানাই, মুকিত ভাই কিন্তু পুরানা ব্যবসায়ী, ব্যবসার নিয়ম জানইন। ইনো কিন্তু তাইন কোম্পানি তনে 1 টেকার মাল কিনইন না, কোটি টেকার মাল কিনইন। আর যার কারণে কিন্তু নরমালি আপনে যে কুনু শোরুমো গেলে যে সুবিধা পাইতায় না, ইখানো আইলে সুবিধা পাইবা। রাজন ভাই ধন্যবাদ। ফাবিহা জান্নাত আমার বইনে কমেন্ট করছইন, ইলেকট্রনিক চুলার প্রাইস কত? আমি জানতাম যে বইনে নাইলে চুলা তুকাইবা। ওই ভাই ভিতরে যাইগি। আমি জানতাম যে আপনারা আইলে চুলা তুকাইবা। রান্নাঘরর সুখ অইলো চুলার, চুলা ছাড়া চলবো নি গো বইন? চাইরায় তো ফেনির তলে বইতায় চুল মেলিয়া, আর চুলা চলতো, বায়দি রান্নাও চলতো, বাইসা বাইয়া খানিও পাইলিতা, অলা তো। তো মায়ার বইন অবশ্যই দেখাইলিয়ার, আমি সামনে যাইয়ার গি। আমার সব বইনাইন্তরে কইমু, আপনারা রান্নাঘরর সুখর লাগিন hotpot, rice cooker, Blender, grinder, যেততা চাইবা। ইটা কিতা? ইটা অইছে গিয়া আপনার ডাবল বার্নারর সার্কেল, চুলার নাম অইছে গিয়া সার্কেল। আপনি চুলা নি ইটা? হ্যাঁ, চুলা, ইলেকট্রিক চুলা। আপনার সব পাতিল রান্না করতা পারবা। এগুলা চুলার মধ্যে আছে দুইটা মডেল, মানে ইনফ্রারেড আর ইন্ডাকশন। ইনফ্রারেডও আপনি সব পাতিল রান্না করতা পারবা, আর ইন্ডাকশন যেটা আছে, এটাতে আপনি নির্দিষ্ট পাতিল দিয়ে আপনি রান্ধি। আচ্ছা, 13,000 টেকার চুলা 10,000 টেকা। 13,300 টেকা মাত্র 10,000 টেকা একটা। এরপরে অইলো রেফেল ডোর আছে, 20,000 টেকা অইলো প্রথম প্রাইজ। এরপরে 15, 12, 14, 13, 5, 3, 8 প্রাইজ আছে। আপনে কিনিয়া নিয়া, ওটাও তো ইলেকট্রিক চুলা মনে হয়, না গ্যাস স্টোভ? এগু গ্যাস স্টোভ। এটা gas stove. Electric চুলা না, এটা গ্যাস স্টোভ। খুবই জি, জি, জি। গ্যাসর চুলা। আয়েশা খাতুন আফায় কইরা ব্লান্ডার আছে নি? অউ দেখো চাইন। ইতা না অইলে অইবো নি? আপনে একটা বালা ব্লেন্ডার আমায় দেখাউক্কা। হউ সাইডে নানি ব্লেন্ডার? আর অতা কথা কইয়ার, যারা চার দোকান দিতা চাইরা অথবা চার দোকান না দিয়া ঘরো গরম চা খাইতা চাইরা, একবার জাল দিয়া সারা রাইত খাইতা চাইরা, ভাইয়াইন, মিস করিও না, মিস করিও না। আজকে একটু লাইভো বেশি সময় থাকমু, তবে আপনারা আওয়া লাগবো, আওয়া লাগবো, মিস করা যাইতো না। আমি সামনে যাইতাম। জি ভাই, ভাই, আপনার, ওই, জি, ওই, জি, ওই, জি। মাতুক্কা, আপনে একটু মাতুক্কা। আমি আরেকটা জিনিস কইতাম চাইরাম যে যারা ছোট ছোট ব্যবসায়ী অকল আছইন, ছোট ছোট স্ন্যাক বারর ঘর অকল আছে, আপনারা অউ জিনিসটা একটু দেখাইবা। প্রেস গ্রিল যেটা আপনার, অনেকে sandwich, press grill, মনে করউক্কা যে ছোট ছোট ব্যবসায়ী অকল আছইন নানি, তাইন তাইন নিলে ওয়ারেন্টি গ্যারান্টি আছে নি? 1 বছরর ফুল parts replace warranty. 1 বছরর ভিতরে যদি ডেড অই যায়, ইটা আর কাজ করিয়া চলতো নায় দেখা গেছে, তখনকার ক্ষেত্রে কোম্পানি আপনারে একটা রিপ্লেস করিয়া দিবো। বুঝছি, বুঝছি। প্রাইস কিলা? প্রাইসটা ভাই বেশি নায়, ইটা অইলো গিয়া 6750 টেকা, 5100 টেকায় পাইবা। মানে 6700 টেকার মাল 5100 টেকায় দিলাইবা? 100 টেকা দিলাইমু আমরা। ইটার লগে 1 বছরর ফুল পার্টস ওয়ারেন্টি আছে। আয়েশা খাতুন বইনে কমেন্ট করছইন। আমার বইনর কমেন্টরে সম্মান জানাইয়া আমি চাইয়ার আরো বইনাইন্তরে ব্লেন্ডার দেখাইতাম। অবশ্যই, অবশ্যই। আয়েশা আরো বইনে কমেন্ট করিলছইন, ঠিক আছে। আয়েশা লগ লইলিছইন আজকে। কোন জায়গায় রে ভাই? জি, জি। আমার জায়গাটার নাম কইলাউক্কা আপনে। আমি জায়গাটার নাম হাউজিং এস্টেট শুভেচ্ছা 62, সাবেক কর office, housing estate Sylhet, যেটা অইলো গিয়া আপনার হাউজিং এস্টেট আবাসিক এলাকা জামে মসজিদ, তার ঠিক বিপরীতে পাঁচতলা একটা বিল্ডিং আছে, ইটা সাবেক কর অফিস কইলে যেছায় চিনইন। অউ যে কমিশনার কয়েস লোধি সাব আছইন নানি, তানর অফিসর আপনার ঠিক উল্টা সাইডে অইলো গিয়া আমরার বাসাটা। আপনার ব্লেন্ডার দেখাউক্কা। ব্লেন্ডার আমি দেখাইমু পয়লা। অউ দেখউক্কা একটা আছে ওয়ালটনর 850 watt mixer grinder. ইটা আপনে মনে করউক্কা যে শক্ত মশলাও গুঁড়া করতা পারবা, নরমালিও পিয়াজ, রসুন, আদা হকলতা করতা পারবা। 850 ওয়াট, ইটার প্রাইস আছে, অউ তিনোটা মিলবো, তিনোটা। ক্যাপ কটা? মানে মাথা কটা? তিনটা? তিনটা, একটা, দুইটা, তিনটা জার আছে। একটা, দুইটা, তিনটা জার আছে। ইটা আপনারা দেখতা পাররা। ইটার দাম অইলো গিয়া 5290 টেকা। ইটা আমরার কাছে যার মাত্র 4200 টেকায়। কোন কোম্পানি? ওয়ালটন। ওয়ালটন। ব্র্যান্ডর কোম্পানি? ব্র্যান্ড, হ্যাঁ, ওয়ালটন 850 ওয়াট। আচ্ছা, 850 ওয়াট ওয়ালটনর 5200 টেকা, কিন্তু বর্তমানে দিরা 4200 টেকা। 4200 অর্থাৎ টেকা। 1000 টেকা বাঁচের। 1090 টেকা বাঁচের। 1090 টেকা বাঁচের। ইয়া, ওয়ারেন্টি কতদিন? 1 বছর? 1 বছরর ফুল parts replace warranty. আচ্ছা, আচ্ছা, আচ্ছা। আচ্ছা। এরপরে আরো ব্লেন্ডার আছে, মনে করইন মিক্সার গ্রাইন্ডার, এগুলা ব্লেন্ডার নায়। আচ্ছা, আপা, ধন্যবাদ আপনারে, হ্যাঁ। অউ দেখউক্কা গ্লেন যেটা আছে 1250 ওয়াটর। কোনটা? অউ দেখউক্কা গ্লেন, ইটা অউ যে মানষে একটা কথা কয় না নি ভাই, ছোট মরিচর ঝাল বেশি। অউ সেম অইছে গো গ্লেনর, ছোট মোটো কিন্তু ইটা বেশি বড় নায়। ইটা 1250 ওয়াট। ইটা আমরার কাছে আইলে পাইবা আপনারা মাত্র 4000 টেকায়, 5290 টেকা, মাত্র 4000 টেকায় পাইবা। বাঁচে কত টেকা? বাঁচে আপনার মনে করউক্কা যে 1290 টেকা। গ্যারান্টি কয় বছর? 1 বছরর ফুল parts replace warranty. বাবা, ইনো তো 2 বছর, ইটা 2 বছর। কোনটা? যে ইটা 2 বছর। সরি, সরি, জি অয়, ইটা 2 বছরর ফুল parts replace warranty পাইবা, জি অয়। এরপরে অউ দেখউক্কা অরিজিনর, origin mixer grinder 2950 টেকা আমরার কাছে আইলে পাইবা। ইটার দাম অইছে গিয়া 350 টেকা। ইটা পাইবা আপনে 1 বছরর ফুল parts replace warranty. উপরর ইটা কিতা? উপরর ইটা অইছে গিয়া ভাই হট কেক, যেটা অইছে গিয়া প্যানাসনিকর AC555। ইটা দি আপনার নরমালি মনে করউক্কা যে 2 নম্বর ইট যেটা আছে, ইট পর্যন্ত গুঁড়া করিলতা পারবা, তার এতটা পাওয়ার আছে। ইট উট গুঁড়া অইযিবো? গুঁড়া অইযিবো ভাই। বারে বা, দাম কত টেকা? দাম অইছে গিয়া 20,500 টেকা, কিন্তু ট্রান্সকমর অথরাইজড প্রোডাক্ট ইটা ট্রান্সকমে 17,900 টেকায় দের, কিন্তু আমরা দিয়ার মাত্র 15,500 টেকায়। জীবন দিলে তাই না? আর কিতা করতাম ভাই, ইটা সবগুলাও শুধু আমরার কাস্টমার অকলর লাগি, আমরার যত কাস্টমার অকল আছইন সব আপনারার লাগি। অউ ওয়ালটনর আরেকটা 750 ওয়াট, অবায়দি দেখউক্কা। আর ওটা কিতা, ব্লেন্ডার গ্রাইন্ডার নাম কিতা? ইটার নাম অইলো গ্রাইন্ডার। ইটা Blender. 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 আচ্ছা, ব্লেন্ডার কোনটা আর গ্রাইন্ডার কোনটা? গ্রাইন্ডার অইলো গিয়া আপনার যেটা শক্ত মশলা করা অয়, ওটারে কওয়া অয় আর কি গ্রাইন্ডার। আর যেটা মনে করউক্কা নরমালি পিয়াজ, রসুন, আদা জুস টুস করার লাগি, ওগুলা অয় গিয়া ব্লেন্ডার। আতাউর ভাই, ফেইন দেখবা, ফেইন দেখবা, অবশ্যই ফেইন দেখবা। ফাবিহা জান্নাত আফায় কমেন্ট করছইন, সিঙ্গেল ইলেকট্রিক চুলা অফার প্রাইস কত ভাই? আচ্ছা, আপনে একটু আমার বইন 3500 টেকা থাকি শুরু অইছে আফা, 3500 টেকায় আমরা অফার প্রাইস, এগুর দাম অইছে গিয়া 4490 টেকা, আমরা 3500 টেকায় দিয়ার। ইলেকট্রিক চুলা যেটা আছে, 3500 টেকা থাকি শুরু অইছে, এরপরে 3000 টেকা, সিঙ্গেল বার্নার এগুলা, সিঙ্গেল বার্নার। ইটা অইছে গিয়া আপনে সব পাতিল রান্না করতা পারবা। মানে আতাউর ভাই কমেন্ট করে, রুমান ভাই, মিডিয়াম ফ্যানগুলার রেট কত? রেট কত দিরায়? মিডিয়াম যেটা আছে 16 ইঞ্চি। রিচার্জেবলও দেখাইবা, যে কারেন্ট গেলে গিয়েও চলে। অবশ্যই, অবশ্যই, rechargeable stand fan যেগুলা আছে, আমরার কাছে স্ট্যান্ড ফ্যান আছে, এরপরে অইলো গিয়া 16 ইঞ্চি ফ্যান আছে, 14 ইঞ্চি ফ্যান আছে, 12 ইঞ্চি ফ্যান আছে। আচ্ছা, মিডিয়ামটা দেখাও একটু, প্লিজ। মিডিয়ামটা দেখাইরাম ভাই আমি 14 ইঞ্চিটা। অউ দেখউক্কা 14 ইঞ্চি মিডিয়াম ফ্যান যেটা। কোম্পানির? স্কাইব্লুর। 1 বছরর ফুল parts replacement guarantee আছে। ইগুলা 6 মাসর, ওই যে ব্যাটারি আছে না? ডিসকাউন্ট কত এটা? এটা 6500 টেকা, 4450 টেকা। মানে 30% ডিসকাউন্ট। জি অয়। দাম অইলো 6500, দিরা 4400। 50 টেকায়, জি অয়। 50 টেকা এগুলা নাও দিলা বাবা। আচ্ছা, বুঝছি। জি অয়, জি অয়, অবশ্যই, অবশ্যই ভাই। এটার ব্যাটারির গ্যারান্টি পাইবা আপনে 6 মাসর, রিপ্লেসমেন্ট গ্যারান্টি। 6 মাসর ভিতরে যদি ব্যাটারির কুনু সমস্যা থাকে, তাইলে কোম্পানিয়ে ব্যাটারি চেঞ্জ করিয়া নতুন ব্যাটারি লাগাইয়া দিবো। আর এগুলা 6 ভোল্ট ব্যাটারি লাগাইল, আপনার চার্জে মিনিমাম 4.5 থাকি 5 ঘন্টা পর্যন্ত ব্যাকআপ দিবো। ওগু একটু দেখতাম পারি নি, sky view. Sky view 16 ইঞ্চি। 16 ইঞ্চি ফ্যান। 7500 টেকার ফ্যান দিরা 5200 টেকা, 2000 টেকা বাঁচি যায় ফ্যানো, 30% ডিসকাউন্ট, 1 বছরর ওয়ারেন্টি। ওয়ারেন্টি বুঝুন নি? মানে আর লইয়া আইবা, বদলাইয়া লইয়া যাইবা। জি অয়, জি অয়, জি অয়। বারিক বুরিক ফ্যানটা কত ইঞ্চি? ইটা অইছে গিয়া ভাই আপনার 12 ইঞ্চি। ইটা রিচার্জেবল না chargeable? Rechargeable. Current গেলে গিয়েও চলে। চলে, চলে। দাম কত দিরায় কত? 5290 টেকা, ইটা আমরা দিয়ার 3500 টেকায়, মাত্র 3500 টেকায়। টেকা কমে কিলা কিতা করো? ভাই, ইটা মনে করইন যে আমরা 30% ডিসকাউন্ট পরে ইটাত, আপনার 30% ডিসকাউন্ট যা আছে, আমরা তো দেখরা up to 45% discount, মানে 5% কম 50% যেটা, ইটা আমার মনে হয় না যে সিলেটর অন্য কুনু জাগাত দিতা পারবা বা দিবা। আর আমরা অত কমে দিলাইতাম পারি, আর তার কারণ অইলো গিয়া আমরা অইলাম গিয়া ডিস্ট্রিবিউটার, এর কারণে আমরা কমে কিনিয়া আনি, কমে দিতাম পারি, ইটা অইলো গিয়া আমরার একটা অ্যাচিভমেন্ট। আর আমরার কাছে যে হোম অ্যাপ্লায়েন্সর যে মাল যেগুলা আছে আমরার কাছে মানে আচ্ছা, এক বইনে কইরা, ভাই, ফ্যানগুলা গরমর সময় গরম গরম ডিসকাউন্ট দিও। বইনে কোন কোন ইয়াত ফরাকতা? বইন, আমি আপনারে কইমু, অখনকু যে আপনে যে দামে পাইবা গরমো, ইতা দামে পাইতা নায়, তার কারণ অইলো গিয়া দ্বিগুণ দাম বাড়ি যিবো। এর কারণে আগে থাকতে কিনিয়া নেউক্কাগি, নিয়া ঘরো রাখি দেউক্কা, আপনার ফ্যান বালা থাকবো, আপনার টেকাটাও সেভ অইবো। ধন্যবাদ। ডিসকাউন্টে পাইরা এখন, ছয় ঋতুর দেশ বাংলাদেশ, চাইতে চাইতে গরম আইবো, মিস করবা না, ভাবিরে লইয়া আইবা, নিজে একলা অইলেও আইবা। আয়শা আপা ধন্যবাদ। ডিসকাউন্ট গরমর সময় বইন, ডিসকাউন্ট পাইতা নায়, চাইতে চাইতেও গরম আইবা, আপনেও মিস করবা না, আইবা। আমরা অতটুকু জানাইছি, ব্লেন্ডার কইন, গ্রাইন্ডার কইন, গ্যাসর স্টোভ কইন, ইলেকট্রনিক চুলা কইন, সব কিছু আছে। অনেক আইছইন আপনারা আইতা, অনেকে দেখছইন আপনারা দেখিলতা, অনেকে নিছইন আপনারা নিতাগি। অর্থাৎ আপনার যা দরকার, ইলেকট্রিক চুলা, gas stove, rice cooker, কিতা কইমু, কিতা বুঝাইমু, আপনে ওভেন কউক্কা, গিজার কউক্কা, আর যাও কউক্কা, আপনে সব কিছু ই জাগাত পাইবা। TV, fridge, AC, washing machine তো আর আছেউ। আপনে সব জিনিস ডিসকাউন্টে পাইবা, অর্থাৎ up to 45% discount, অর্থাৎ 20 থেকে 45। যে জাগাত কোম্পানি দের 10%, ই জাগাত কৈলাসে আপনারে দের 20%, যেন কোম্পানি দের 20%, কৈলাসে দের 30%, যেখানো কোম্পানি দের 30%, কৈলাসে নিজর খাইয়া কৈলাসে দের 45%। অর্থাৎ আপনে আইতা, ওই যে আমার কমেন্ট করছইন, আমি দুবাই প্রবাসী ভাই, জি অয়, প্রবাসী ভাই, মাস শেষে বেতন দিরা, ভাবিয়ে যেলা মন চায় ওলা করছিরা, ইলা না কইয়া আপনে এক কাম করউক্কা, আজকে নুমান ভাইর লাইভ দেখিয়া আপনে ডিসকাউন্টর লাগিন ভাবিরে ফাটাই দেউক্কা। 3 দিন পরে ফ্যান কামো লাগবো, এসি কামো লাগবো, গরম আইবো। এরপর বর্তমান বিপিএলর খেলা দেখতা চাইরা, মনো ইচ্ছা আছে, আপনে ডিসকাউন্টে 50,000 টেকার টিভি আপনে 28,000 টেকায় নেউক্কা, আউক্কা। এসি নিতা চাইরা, এসিত আপনে যে সুবিধা পাইরা, গ্রি কউক্কা, ভিশন কউক্কা, আর যে কুনু কোম্পানির এসি কউক্কা, আপনে ডিসকাউন্টে কিনিয়া নিবা। অউ দেখউক্কা, 62,900 টেকার এসি তারা দিরা 46,000 টেকায়। জাগাত নিজে দেখউক্কা, আর বাকি সব কিছু তো আছে, ওয়ারেন্টি গ্যারান্টি যা আছে। 67,900 টেকার এসি পাইবায় 53,000 টেকায়, 5 বছরর ওয়ারেন্টি, 1 বছরর, এরপরে সব কিছু তো লেখা। 83,000 টেকার এসি 64,000 টেকা, 79,900 টেকার এসি 54,000 টেকা। আর আমি লোকেশন বারবারও জানাইছি, আবারও জানাইয়ার, সিলেট সিটি কর্পোরেশনর আম্বরখানা একটা মেইন পয়েন্ট, যতটা পয়েন্ট আছে, আম্বরখানার কান্দাত অইলো হাউজিং এস্টেট, ওই যে আর্কেডিয়া, আর্কেডিয়ার যে কান্দাত হাউজিং এস্টেট, যে গেট বা হাউজিং এস্টেট আবাসিক এরিয়া, আবারও জানাইয়ার, হাউজিং এস্টেট আবাসিক এরিয়ার শুভেচ্ছা 62, হাউজিং এস্টেট আবাসিক এরিয়ার জামে মসজিদর সামনে সাবেক কর অফিস, মিনহাজ হাউস, ওগু অইলো কৈলাসর মেলার জায়গা। আগামীকালকে শেষ দিন, আইবা। আয়শা আফায় কইরা টিভি দেখতা, শেষ সময় গো বইন, আপনে একটা কমেন্ট করছইন, আমি দেখাই, ইয়ার আগে দেখাইছিলাম, আবার দেখাই, ও দেখউক্কা। রোয়ার টিভি, রোয়ার টিভি তারা 65,000 টেকা, 65,900 টেকা, মানে 66,000 টেকার টিভি তারা দিরা 49,000 টেকায়। আপনে জাগাত কত বাচের বইন দেখো চাইন, 50ও ধরিলাও, 50ও যদি অয় জাগাত বাচের প্রায় 26,000। 66,000 টেকার টিভি, 100 কম 66,000। 66,000 টেকার টিভি আপনে পাইবা 49,000 টেকার, 27,000 টেকা বাচে এক টিভিত। আর রয়ার টিভি বুঝরা তো আপনে। ধন্যবাদ। আয়শা আফা, ধন্যবাদ, ধন্যবাদ। আপনারে দেখাইয়ার গো বইন, ওই দেখউক্কা। এমআরপি রোয়ার টিভি, ক্যামেরার সামনে তারা ডিসকাউন্ট লেখে রাখছইন। 76,900, অর্থাৎ 77,000 টেকার টিভি পাইবা 60,000 টেকায়। দেখো চাইন কত বাচে, জাগাত বাচে প্রায় 17,000 টেকা। আর বাকি warranty guarantee company দিব, তারা নায়। এরপর ইটা অইলো একটা ব্র্যান্ড, কৈলাস একটা ব্র্যান্ড, অর্থাৎ বাংলাদেশর যে কুনু কোম্পানির, আপনে বাংলাদেশর কুন কোম্পানির মাল নিতা, ও দেখউক্কা কতটা কোম্পানি, ও দেখউক্কা বাংলাদেশর সব কোম্পানির ইলেকট্রনিক্স প্রোডাক্ট তারা দিরা। এরপর তারা একটা মেলা দিছইন, ও দেখউক্কা, এবারের মেলায় প্রধান আকর্ষণ school shopping raffle, অর্থাৎ আপনে লইবা ভাই ভাতিজি। আমি একটা কি ইটা গোপন বুদ্ধি দিয়ার আগে, আপনারা আইয়া কইবা না যে ভাই ভাতিজি, লেখাইলিবা। তারা মাতাইবা যে আপনার বাইচ্চাইন আছইন নি, ভাতিজির নাম লেখিলিবা, ভাগনার নাম লেখিলিবা, ভাগনির নাম লেখিলিবা, ছেলে মেয়ে যে আছইন, লাগা ঘরর বাইচ্চার নামও লেখিয়া যাইবাগি, কাগজো টুমাত থইয়া যাইবাগি, বাজি গেলে বাজি গিতো পারে 20,000 টেকার প্রাইজ। ফাবিহা জান্নাত, ইলেকট্রনিক চুলা কুন কুন কোম্পানির? আপনে কুন কোম্পানির দরকার গো বইন? আপনে আউক্কা, কতটা দরকার আপনে কউক্কা, আপনে আউক্কা, নেউক্কা, দেখউক্কা। আপনারার যা দরকার সব পাইবা। তুফাইল আহমেদ ভাই, ওয়াশিং মেশিন দেখাইন ভাই, আসলে এমন সময় আপনারা দেখতা চাইরা। আচ্ছা, অবশ্যই দেখাইমু। আয়শা আফা, তো কালকে আইয়া দেখমুনে। অবশ্যই আফা, আপনে আইবা। আপনে যে কুনু কোম্পানির টিভি কিনুক্কা, যে কুনু কোম্পানির, ওই দেখউক্কা। আপনারে আমি সম্মানার্থে দেখাইয়ার, যেহেতু আপনে আমার ফলোয়ার্স। ও তো রোয়া টিভি মডেল অইলো, ও তো লেখা, ইতা আমি কম বুঝি রে বা, আপনারা আইবা। 43,000 টেকার টিভি 28,000 টেকা। জান দিলাইতা নি আর কউক্কা চাইন। আর তো লেখা, আমি তো একবার বাংতি গুনার কইয়ার না। একটু সামনে দেখাই, ওই দেখউক্কা রোয়ার টিভি, 50,900 টেকার টিভি 39,000 টেকা। বড় টিভি লাগাইতায়, খেলা দেখতায়, আপনারার লাগি নি সুবিধা। ও ছোট ওগু দেখাউক্কা তারা। ওগু দেখাইলাই, স্যামসাং। বাবা রে বাবা। 32 ইঞ্চি নাকি? ইগু 31,500 টেকার টিভি 22,300, বাংতি গুন বাদ দিলাও, 31,000 টেকার টিভি 22,000 টেকা। আর পরে ইতা warranty guarantee company দিব, তারার গেছে তো আর অবশ্যই আছে। রাসেল ভাই, ওভেন দেখতা চাইরা, অবশ্যই কালকে আইরাম, আয়শা আফায় কইরা, মাশাআল্লাহ, খুশি অইছি বইন, আমার লাইভ দেখে জাগে, কালকে আপনে আইবা। আমি আপনারে বাঙ্গিয়া জানাইয়ার, সিলেটর যতটা point, main point আছে, এর মাঝে একটা গুরুত্বপূর্ণ পয়েন্ট আম্বরখানা। আম্বরখানার কান্দাত housing estate. Housing estate gate তনে সামনে আইয়া জামে মসজিদ, জামে মসজিদর সামনে কৈলাসর মেলা লেখা, আমি লেখা আছে মেলা চলের। আর আগামী কালকে লাইন লাগি যিবো, আপনে আগুয়ান আইবা আফা। ভাই, ওয়াশিং মেশিন কুনবায়দি? জি, ওয়াশিং মেশিন সামনে। আপনে আগুয়া আছেন ভাই, আপনে আগুয়া। হ্যাঁ, ওয়াশিং মেশিন সামনে। আপনারা তারা দেখতাম, ওভেন, আপনে ওয়াশিং মেশিন আর ওভেন দেখাইবা, আমার দুই ভাই কমেন্ট করছেন। আচ্ছা। আর রাসেল ভাই লাইভ শেয়ার করবা, আয়েশা আফা আপনে লাইভ শেয়ার করবা, আপনারারে আমি দেখাই ইনশাআল্লাহ। ওয়াশিং মেশিন আমি প্রথমেও দেখাই যে স্যামসাংর 9 KG front load যেটা আছে, জি। আপনারা দেখতা পাররা, এটা 94,900 টেকা, আমরার অফার প্রাইস 85,500 টেকায়। এটা 20 বছরর মোটর গ্যারান্টি, 1 বছর পার্টস, 1 বছর সার্ভিস। আচ্ছা, আচ্ছা। স্যামসাংর authorize, 100% authorize product. কোন কোন কোম্পানির প্রোডাক্ট আছে? আমরার কাছে আছে প্যানাসনিক আছে, শার্প আছে, স্যামসাং আছে, ওয়ালটন আছে, আর আচ্ছা, আরো যে পণ্য আছে, এলজি আছে। কতটা কোম্পানির প্রোডাক্ট আছে? আমরার গেছে প্রায় যতটা multi global brand আছে, সবগুলা ব্র্যান্ড আমরার কাছে আছে, আইলে পাইবা আচ্ছা, আপনারা। ওয়াশিং মেশিন ছোটটা দেখতা পাইরা আমার এক ভাই ছোট 7 কেজি, 9 কেজি, প্যানাসনিকর 7.5 কেজি আছে আমরার কাছে। ও দেখউক্কা, প্যানাসনিকর 7.5 KG washing machine, ভিতর দেখতা পাররা। ভিতর দেখাইলাই। একবারে দইলিতা, হ্যাঁ? জি। কত কেজি? এটা 7.5 কেজি। মূল্য দেখি আপনি দেখি না, অবশ্য রেট মারি রাখছেন। এটা রেট অইলো গিয়া আপনার 53,900 টেকা, 45,800 টেকা পাইবা। ইয়া, কান্দারটা দেখি কত কেজি? কান্দারটা অইলো গিয়া, এটা অইলো গিয়া 10 কেজি এলজির washing machine. Washing machine আপনার 56,900 টেকা, 51,250 টেকা মানে পাইবা। 56,900 টেকা মেইন রেট, আর অফার রেট অইলো 51,250 টেকা। জি। ওয়ারেন্টি গ্যারান্টি তো কম অবশ্যই, অবশ্যই ওয়ারেন্টি গ্যারান্টি আছে। এগুলা 100% অরিজিনাল এবং অথরাইজ। ফাবিহা জান্নাত আফা আইবা, অবশ্যই আইবা, সব আছে। জি। ওয়েলপুলর আছে অইলো গিয়া আপনার 9.5 কেজি, 50,490 টেকা, 38,400 টেকা পাইবা। এখন আপনে বুঝতা পাররা যে ওয়েলপুলো কত পার্সেন্ট ডিসকাউন্ট দেওয়া অইছে। আর শুধু এই নায়, ওয়েলপুলর ইটাত আপনার পানি আপনারা এই ডিসপ্লে যে সাজাইছইন, কতটা প্রোডাক্ট অইবো আছে? ভাই, আমরার কাছে তো মনো করউক্কা যে ইটা হাজারর উপরে, আমরার কুনু হিসাব নাই, বেহিসাব প্রোডাক্ট। আমরার এখানো এখনো রাখার জাগা নাই, আমরার উপরে এখনো রইছে ভাই। আমার দুবাই প্রবাসী আতাউর রহমান ভাইয়ে কইরা, কালকে আমার বন্ধুকে পাঠাইবো। জি অয় ভাই, আপনে, ও ভাই, 1 লাখ টেকা দি মাল নেও না, নিয়া দেখো নুমান ভাইর কথা হাছা নি, 30,000 টেকা বাঁচবো, 30,000 কইলাম যাও। আপনার পছন্দ মতো যা লাগে তা নিও। কামাল ভাই, micro oven price, micro oven দেখতা চাইরা আমার কামাল ভাইয়ে। আয়ো, কামাল আর রাসেল ভাইয়েও। আপনে দেখাইবা তো? অবশ্যই, অবশ্যই। হেরান অওয়া যাইতো না, আমি হেরান না অইলে আপনে অইতা কেনে? না, না, ও কুনু সময় না ভাই। কুনু সময় নাই, ও কইছো। হেরান কুনু শব্দও নাই ভাই। জি, জি, জি। ও দেখউক্কা, মাইক্রো ওভেন যেগুলা আছে, আপনার কনভেকশন ওভেন যেটা, এও 23 লিটার একটা আছে নোভেনার, আপনার 18,900 টেকা, 15,300 টেকায় পাইবা অফার প্রাইস। জাগাত বাঁচে কত টেকা? জাগাত বাঁচে 18, প্রায় 15, 3,000, 3,500 টেকা বাঁচে ভাই। Warranty guarantee service আছে নি? 1 বছর পার্টস, 1 বছর সার্ভিস। ইটাত পাইবা আপনে। কুনু যায় ঝামেলা নাই? কুনু ঝামেলা নাই। ফরমালিন আছে নি? না, কুনু ফরমালিন নাই ভাই। ফরমালিন। কৈলাস বলতেউ ফরমালিন মুক্ত। কৈলাস মানে ফরমালিন মুক্ত। ইনশাআল্লাহ। কৈলাসে কুনু সময় ফরমালিন যুক্ত করে না ভাই। ইনশাআল্লাহ। তো আপনারা বাংলাদেশর কেমন কোম্পানির প্রোডাক্ট রাখছইন? বাংলাদেশ আমরার কাছে কয়টা কোম্পানির নাম কও না, অখন দেখি দেখি। আমরার কাছে ভাই আছে জেনারেল আছে, শার্প আছে, প্যানাসনিক আছে, ফিলিপস আছে, হিটাচি আছে, স্যামসাং, এরপরে Sony range, LG butterfly, higher, Gree, কঙ্কা, হাইকো, ওয়ালটন, মার্সেল, ওয়েলপুল, রোয়া, ট্রান্সটেক, মিয়াকো, গাজী, সাহারা, আইওয়া, শাওমি, স্কাইভিউ। ই যতটা ব্র্যান্ড কইলাম ভাই, সবগুলা অইছে গিয়া আপনার multi global brand. ওটা ওভেন নি? অবশ্যই মাইক্রো ওভেন। ইটা অইছে গিয়া আপনার কনভেকশন ওভেন, যেটা অইছে গিয়া 30 লিটার ক্যাপাসিটি তার ওশেনর। ইটার চেম্বারটা আপনারে দেখাই আমি খুলিয়া একটু। আপনার খুবই, খুবই ভালা একটা চেম্বার, যেটা আপনার মানে কিতা কইতাম, এগুলা বেশিরভাগ ক্ষেত্রে এটা দাম দুম কিলা? রেস্টুরেন্টো ব্যবহার করইন 29,000 টেকা, মাত্র 23,500 টেকা। মানে মেইন প্রাইস অইলো 29,000। 29,000। আর আপনারা দিরা 23,500 টেকায়। 500 টেকায়। আর ওয়ারেন্টি 1 বছরর। ও ফুল parts replace warranty, 20% discount এটার মাঝে পাইরা। হায়দার জামান ভাইয়ে কমেন্ট করছইন, ওয়ালটনের ফ্রিজ দেখতা, দেখাইমু অবশ্যই। অবশ্যই, ফ্রিজ আছে। ওভেন দেখাইলে, যাতে ওভেনর প্রশ্ন আর কেউ করইন না। ওভেন আমি আপনারারে একটা জিনিস কইয়া দেই। কত লিটার? ইটা অইছে গিয়া আপনার 28 litre. 28 litre oven, 19,500 টেকার জাগাত আপনারা দিরা 16,500 টেকায়। জি। 1 বছরর ওয়ারেন্টি। হ্যাঁ। আচ্ছা, ওগু কত লিটার? ও আর একটা জিনিস পাইরা আপনার 30 লিটার ক্যাপাসিটি, ট্রান্সটেকর। ট্রান্সটেক যেটা অইছে গিয়া ফিলিপসর ব্র্যান্ড, যারা চিনইন আপনারা বুঝতা পারবা। 22,800 টেকা, 19,380 টেকায় পাইবা আমরার কাছে। 22,000 টেকার মাল 19,000 টেকা, আর বাকি তো বাংতি লেখা আছে, আপনারা বুঝিয়া নিবা। এগুলা ফুল কনভেকশন যেটা। ও দেখউক্কা একটা, যারা গরম, খালি গরম করতা, মাঝে মধ্যে পিৎজা উজ্জা বানাইয়া খাইলিতা আর কি। ছোটো মোটো ওভেন চাইরা 20 লিটার, জাগার শর্ট থাকে, তো এগুলার লাগি আমি সাজেস্ট করমু যে 20 লিটার ওশেনর যে ওভেন যেটা আছে। আচ্ছা, 14,800 টেকার ওভেন 11,000 টেকা, 1 বছরর ওয়ারেন্টি। জি। এরপরে কান্দার ওভেনটা? ইটা অইছে গিয়া কঙ্কা ওভেন ভাই। 13,900 টেকা, 11,815 টেকায় পাইবা। মেইন প্রাইস, main দাম অইলো 13,900 টেকা, তারা দিরা 11,815 টেকা। জি। আমার ইলিয়াস ভাই, ধন্যবাদ আপনারে, আর মায়ার ভাই, আপনারে ধন্যবাদ। ইলিয়াস ভাই, আসসালামু আলাইকুম, সালামর উত্তর দিবা, লাইভটা শেয়ার করবা। টিডি টিটু দাস ভাই, গ্যাসর বড় পাঁচ চুলার চুলা আছে নি জানাইবা, দুবাই থাকি দেখরাম আমি। ভাই গেছে যাইগি, গ্যাসর চুলা কেমন আছে, কিলা সিস্টেম? ভাইয়ে যেটা চাইছইন, পাঁচটা বার্নারর চুলা খুব সম্ভবত, তো ইটা আমরার কাছে নাই। ইনশাআল্লাহ আমরা, যদি আপনে অর্ডার করইন, তাইলে ইটা আমরা আনিয়া দিতাম পারমু। কয়টা বার্নার আছে বর্তমানে? এগুলা আমরার কাছে তিনটা বার্নারর পর্যন্ত আছে। তিনটা বার্নারর আমরার গেছে চুলা আছে। পাঁচ বার্নারর যদি চাইন আপনে, আমরা আনিয়া দিতাম পারমু, কারণ এগুলা মানে স্লো আইটেম, চলে কম, এর কারণে আমরা আনি না। ইনশাআল্লাহ। আমার প্রবাসী কামাল ভাই, জুনো আপনে ইতালি তনে দেশো আইবা, আইয়া ভিজিট করবা। মাশাআল্লাহ, আপনে আইয়া ভিজিট করবা। সব সময় তারা সিলেট আছইন, সিলেট পাইবা। তবে আগামীকালকে তারার শেষ অফার। আগামীকালকে আপনে যদি কুনু লোক পাঠাইন, বন্ধু বান্ধব, আত্মীয় স্বজন, ভাবিরে, যে কেউরে যদি পাঠাইন, পরিবারর যা দরকার, ও ভাই, লাগে না কিতা, হক্কলতাউ লাগে। এমনও তো অইতো পারে, কাপড়র লাগিন আয়রন মেশিন লাগবো, চা খাওয়ার লাগিন ফ্লাক্স লাগবো, লাইট লাগবো, যে কুনু জিনিস লাগতো পারে। আপনে আইবা, ডিসকাউন্টে আপনে লইয়া যাইবাগি। সকাল 10টার সময় ওপেন অইবো আর রাত্রে 8টা পর্যন্ত নিতা পারবা। তবে আমি কইমু যে আপনে দিনের বেলা আগুয়ান আইবা। হাউজিং এস্টেট আবাসিক এরিয়ার জামে মসজিদর সামনে সাবেক কর অফিস অথবা কয়েস লোধি ভাই যে মহানগর বিএনপির বর্তমান সভাপতি, অর্থাৎ উনার অফিসর সামনে। একটু বড় মাল দেখাই। আমার দরকার ভাই বাড়ির জন্য। টিটু ভাই, আপনার কিতা দরকার? জি ভাই, ধন্যবাদ জানাইরাম। আপনারা আইবা, একটা অর্ডার দিলাইবা ইনশাল্লাহ। ইলিয়াস ভাই সালামর উত্তর দিছইন। মায়ার ইলিয়াস ভাই, আপনে ভালা আছইন নি? আপনারা লাইভ শেয়ার করছইন নি জানাইবা। আমি বড় বড় কিছু মাল দেখাই। আপনার ক্যামেরার সামনে বড় ফ্রিজ দেখরা নি? 98,990, অর্থাৎ 1 লক্ষ টেকার ফ্রিজ 80,000 টেকা। দেখরা নি? ওই দেখউক্কা, ওই যে কইছলাম 1 লাখ টেকাত বাচের 20,000 টেকা, ওই দেখউক্কা জাগাত প্রমাণ। 98,000 টেকার ফ্রিজ 81,000 টেকা, 79,000 টেকার ফ্রিজ, 79,900 দিলে 80,000 টেকার ফ্রিজ, 80,000 টেকার ফ্রিজ 65,500। আর ওয়ারেন্টি গ্যারান্টি তারা দিতা নায়, ওয়ারেন্টি গ্যারান্টি তো দেওয়ার মালিক কোম্পানি, তারা তো লইয়া আনছইন, কোম্পানি দিতে বাধ্য। ওই দেখউক্কা, 51,000 টেকার ফ্রিজ 39,000 টেকা, 74,000 টেকার ফ্রিজ 61,000 টেকা, 1,17,600 টেকার ফ্রিজ পাইবা 96,500 টেকা। জাগাত বাচে, জাগাত বাচে টেকা। অর্থাৎ আপনারারে আমি জানাইছি, আপনারা আইতা, আপনারা দেখতা। ভাই, আয়রন করার জন্য আয়রনের টেবিল আছে নি, একটু জানাইবা। ভাই, আসলে ইলেকট্রনিক্স প্রোডাক্ট তারার গেছে সবতা আছে, কারেন্টো লাগাইয়া যতটা করা যায় সবতা আপনারা পাইবা। সিলেট সিটির ভিতরে, অর্থাৎ মহানগরের যে আম্বরখানা, আম্বরখানার কান্দাত housing estate, housing estate শুভেচ্ছা 62, housing estate main গেইটে দিয়া আইলে সামনে পাইবা জামে মসজিদ, জামে মসজিদর সামনে পাইবা কৈলাসর মেলা চলের। আইয়া আপনে দেখবা, ও দেখউক্কা, ও দেখউক্কা, মেলা, মেলা, মেলা। কৈলাস ইলেকট্রনিক্স বিডির ডিস্ট্রিবিউশন সেন্টারে চলছে একক ইলেকট্রনিক্স পণ্য মেলা 2। সব ধরনের ফ্রিজ, সব ধরনের fridge, AC, washing machine সহ সব ধরনের পণ্যে রয়েছে 40% পর্যন্ত ছাড়। আমাদের প্রবাসী ও চাকরিজীবী কাস্টমারদের জন্য বিশেষ চাহিদার ভিত্তিতে 31 ডিসেম্বর পর্যন্ত চলবে মেলা। অর্থাৎ আগামীকালকে বছরের শেষ দিন, মেলারও শেষ দিন। ক্যামেরার সামনে যে রাস্তা দেখরা, ওটা হচ্ছে হাউজিং এস্টেট আবাসিক এরিয়ার রাস্তা। ও সামনে মেইন গেট, মসজিদ। ও দেখউক্কা মসজিদ, ওটা হইলো হাউজিং এস্টেটের রাস্তা। ও দেখউক্কা ইলেকট্রনিক্স মেলা, মিনহাজ হাউস, শুভেচ্ছা 62, হাউজিং এস্টেট, আম্বরখানা, সিলেট। এই যে তুফাইল ভাই, জি না ভাই, সব নগদ, নগদ নিতা অইবা, ইনো কিস্তির কোনো ব্যাপার নাই, তারা ডিসকাউন্টে দিরা। অর্থাৎ ব্র্যান্ডর মালও ভাই, কোম্পানি যেলা দিতো পারে না, তারা ইলা দিরা। এর পিছেও কারণ আছে, আপনে আইবা, আপনে তারার সাথে কথা কইবা, বুঝতা পারবা। কোটি কোটি টেকার বিজনেস যারা করে ভাই, তারা সিস্টেমটা বুঝে, এটা আপনারাও বুঝবা। পুরানা ব্যবসায়ী আমার মুকিত ভাই, সব কিছু, ব্যবসার ব্যাপারে অনেক কিছু বা অনেক জ্ঞান আছে। আপনারা আইবা, আপনারা দেখবা। অর্থাৎ রাত তো বাক্কা অই গেছে, প্রায় 10টার মতন, শীতের রাত, কেউ ঘুমাই গেছইন। সম্ভব অইলে রাত্রে আইবা, নয়তো সকালবেলা আইবা। আইয়া দেখবা, ওই দেখউক্কা ভাই ওলা লইয়া বইছইন, বাদে ওলা রানি তুমি সিরিয়ালো থাকা লাগবো যদি লেট করি আও। অবশ্যই আমরা কৈলাসর একটা মেলাত লাইভ করছিলাম। কৈলাসর মেলা, কৈলাস কথা দিয়া তার কথা রাখছে। 17 তারিখ তনে 20 তারিখ মেলা দিছিল, যেখানো একজনে কেটলি কিনিয়া সৌদি আরব, আর আরেকজনে ব্লেন্ডার কিনিয়া কক্সবাজার ভ্রমণের সুযোগ পাইছিলা। আমি নিজে কেটলি কিনিয়া ওভেন পাইছিলাম। আর আরেকজনে প্রায় 1500 থেকে 2000 টেকার মাল কিনিয়া তাইন সিলেট তনে কক্সবাজার পরিবার সহ ট্যুরর সুযোগ পাইছইন। কিন্তু কৈলাস তার কথা দিয়া কথা রাখছে। যারা পুরস্কার পাইছইন, তারার লগে যোগাযোগ করিয়া দিছে। তো আপনে আইবা, আপনে দেখবা। শেষমেশ আমার কৈলাস ইলেকট্রনিক্স বিডির স্বত্বাধিকারী আমরার মুকিত ভাই আপনারার লগে 1 মিনিট মাত্র মাতবা। 1 মিনিটর পরে আমরা বিদায় নিমুগি, তবে মিস করা যাইতো নায়। আপনারা আইবা। আর আগামীকালকে 31 ডিসেম্বর 2024, 2024 সাল বিদায় নিব, কৈলাসর ই অফারও বিদায় নিব। অর্থাৎ 2024-ও অনেক কিছু হারাইছইন আর অনেক কিছু পাইছইন। আপনারারে কইমু, আপনারা আইবা। ওই যে অনেকে আইরা, ওই দেখউক্কা। ও ভাই, ভাই, আপনে কিছু মানুষ পাঠাইবা, মানে অনেক আইরা কিন্তু অলরেডি, ওই যে 8-10 জন হামাইরা। আপনারা প্লিজ, আমরার যারাও আইরা, বিভিন্ন জাগা তনে আইরা, তারা যাতে সঠিক সেবা পায়। কারণ রাত্রে অনেক আইবা, প্রায় ঘন্টা যাবত লাইভও আছে, অনেক বাসা বাড়ি তনে বারইয়া আইয়া আল্লাহ। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। সিটির ভিতরে, সিটির বাইরে যেবা যারা আইরা, কটা তনে কটা পর্যন্ত খোলা পাইবা? আমরা আজকে রাইত 12টা পর্যন্ত আছি, আগামীকাইল রাইত 11টা পর্যন্ত। তবে আইউক্কা, মানে আমরার যেসব মানে অ্যাডগুলা অর সব ইতা লাফাই লাফাই উঠের, খালি বেজান মনে করইন, মানষে খালি পাগল করিলা ফোন দিয়া। সুতরাং আমি সবরে রিকোয়েস্ট করমু, একটা অইলো আপনারার লাগি গিফট স্বরূপ আমরা এই ডিসকাউন্ট দিয়ার। আর ই টাইমে কেউ ডিসকাউন্ট দেয় না, আর একদিন গেলে গিয়াও মনে করউক্কা, মালর দাম বাড়ি যার গিয়া 10 থাকি 20%। আপনারা তো বুঝতা পাররা যে আসলে কোন টাইমে আমরা অফারটা দিয়ার। সুতরাং এখানো আপনারা দয়া করিয়া একটা অবহেলা করিয়া এই সুযোগটা হারাইবা না। আমি হাম্বল রিকোয়েস্ট করি আপনারার লাগি, কারণ আমরা কাস্টমাররে মায়া করি, কাস্টমারর লগে আমরার ফ্যামিলি বন্ডিং, কাস্টমারর লগে আমরার ফ্যামিলিগত সম্পর্ক। সুতরাং আমি এখানো চাইমু সব আইয়া আপনারা আপনার কাঙ্ক্ষিত জিনিসগুলা নিতা, আর আমরা খুব খুশি অইমু। মানুষ তো খুশি অয় মনে করউক্কা বেজার অয় লস করিয়া, আর আমি খুশি অইমু আমার কাস্টমার অকলরে দিয়া। ইব্রাহিম আল মাসুদ ভাই কমেন্ট করছইন, ফ্রিজ নেওয়া যাইব নি? আপনে উত্তর দিলা। জি, ইনশাল্লাহ, আপনারা অবশ্যই নেওয়ার লাগি, আপনারা ভাই নেওয়ার লাগি তো ই লাইভগুলা, ই অ্যাডগুলা, ই মাইনষে আচ্ছা, তো বড় ফ্রিজ নিলে কত টাকা বাঁচে? ছোট ফ্রিজ নিলে কিলা বড় ফ্রিজ নিলে আপনার প্রায় 20,000, 25,000 টাকা বাঁচবো। ছোট ফ্রিজ নিলে মিনিমাম 8 থাকি 10,000 টাকা, 12,000 টাকা বাঁচবো। সুতরাং আপনারা বুঝতা পাররা আসলে আমরা কোন ধরনের ভাই, ও নতুন যুক্ত হইছেন মুফতি ইব্রাহিম আল মাসুদ। হ্যাঁ, আমি সবরে হাম্বল রিকোয়েস্ট করমু, একটা মনে করইন আমি একদিন মাল, একদিনর ব্যবধানে মাল রাখলে আমার এই যে টার্গেট মনে করউক্কা 20 থেকে 60 লাখ টাকা লাভ হয়, কিন্তু আপনারার সুবিধার্থে, আপনারার লাগি, আপনারারে মনে করউক্কা খুশি করতে গিয়া আমি মনে করইন একটা আপনার কনসিডার করিলাম, কারণ আমার কাস্টমার ফার্স্ট। ই টেকা আমি কাস্টমারর পিছনে স্পেন্ড করলে আমার লগে তান তানর যে ফ্যামিলি বন্ডিং সৃষ্টি অইবো, বা যে সুসম্পর্ক সৃষ্টি অইবো, আজীবন সেই সম্পর্কটা থাকবো। লোকেশনটা আপনি জানান। আর আমরার লোকেশন অইলো, আপনে যখন হাউজিং এস্টেট আইন, হাউজিং এস্টেট যখন মেইন গেটো আইবা আপনার স্বপ্নর লগে, তখন এর লগেও দেখবা আপনার একটা গেট ঢুকছে স্বপ্নর লগে দিয়া, একটা housing estate gate. আর একটাও housing estate gate না আসলে, একটু সামনে আইলেও দেখবা গার্লস স্কুল আছে, আর গার্লস স্কুলর পাশেও অইলো আপনার হাউজিং এস্টেট আবাসিক এলাকা সিকিউরিটি গেট, আর লগে অইলো মসজিদ, আর মসজিদর সুজা সামনেটা আমরার। এখানো কুনু ভুলার কুন্তা নাই, কারণ আপনে রিক্সায় আউক্কা, গাড়ি আউক্কা, নিজর গাড়ি লইয়া আউক্কা, মোটরসাইকেল লইয়া আউক্কা, সাবেক কর office, housing estate Sylhet, আর খালি কইবা সাবেক ট্যাক্স অফিস কইলে অইবো, আর কুন্তা লাগতো নায়। আপনারা আইবা, দয়া করি আইবা, আমি নোমান ভাই সিল্লাই। আসলে আব্দুল মুকিত ভাই, সকালবেলা উঠিয়া আইয়া বওয়া লাগে ক্যাশো, আবার বিকালবেলা যাওয়া লাগে। আর এরপর সিলেটর অনেক মিডিয়া কর্মী ভাই তারাও কিন্তু, যেমন যারাও সিলেটর জনপ্রিয় মিডিয়া লইয়া আছইন, সবই জায়গায় ভিজিট করি গেছইন। অর্থাৎ সকালবেলা সিরিয়াল লাগি যিবো। আমি কইমু আমার যারা আছইন, অর্থাৎ আমি নুমানর যারা আছইন, প্রাইম সিলেট ফেসবুক ইউটিউবো যারা আছইন, লেট করবা না, আগুয়ান আইবা। মুফতি ইব্রাহিম আল মাসুদ ভাই, চিনছি, আসবো ইনশাল্লাহ। মাশাল্লাহ, খুশি অইছি হুজুর। আমি আরো সুন্দর করি কইয়ার, সিলেট সিটির আম্বরখানা পয়েন্ট আছে, আম্বরখানার কান্দাত হাউজিং এস্টেট, স্বপ্ন বা আর্কিডিয়া। আর্কিডিয়ার কান্দা বায় দেখরানি হাউজিং এস্টেটর বড় গেট, অউ গেটেদি আপনে হামাইবা, সুন্দর গেট, সিলেটর মাঝে সবচেয়ে সুন্দর গেট অইলো হাউজিং এস্টেটর গেট। আপনে অউ গেটেদি হামাইয়া সামনে পাইবা আবাসিক এরিয়ার মসজিদ, হাউজিং এস্টেট আবাসিক এলাকার মসজিদর সামনে কৈলাসর মেলা আর মানুষর সিরিয়াল। আপনে দেখবা কান্দো করি টিভি লইয়া যাইরা, ফ্রিজ লইয়া যাইরা, গাড়ি লগে। আগে আইবা, আগে নিবা। সবরে ধন্যবাদ জানাইয়া বিদায় নি। আর অনেক সময় লাইভো থাকা অইছে, আপনারা আইবা, দেখবা, বুঝবা, কিনিয়া লইয়া যাইবা ইনশাআল্লাহ। কথায় কাজে কুনু ভুল অইলে ক্ষমাসুলভ দৃষ্টিতে দেখবা, তবে অফারটা সত্য, আপনে আইবা। এই শীতেও গরম অফার চলের, রমরমা গরম অফার। তাও একদিন, আগামীকালকে 31 ডিসেম্বর। ভালা থাকবা, আসসালামু আলাইকুম। আমার মুফতি ইব্রাহিম ভাই শিবগঞ্জ তনে দেখরা, মাশাআল্লাহ, খুশি অইছি, সিলেটর মানুষ, হাউজিং এস্টেট আম্বরখানার কান্দাত। আর আমি বিস্তারিত কইছি, হাউজিং এস্টেট আবাসিক এলাকার মসজিদ, মসজিদর সামনে সাবেক কর অফিস, আমরা কয়েস লদি ভাইর অফিসর সামনে। ভালা থাকবা, বিদায় নিয়ার, আসসালামু আলাইকুম।